ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ކުދިންނަށް ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް މަރްޙަބާ ކިޔަން. މިއަދަކީ މިދެން މިހާރު އެންމެ ފަސް ދުވަސް މިހާރު މިއޮތީ. ދެން ގާތްގަނޑަކަށް ބުނަންޏާމު ރަމީޒްބެ ބުނަނީ ހަތަރު ދުވަސް ކަމަށް. އޭރުންތާ އެއް ދުވަސް ސޭވް ވާނެ ދޯ. އެހެންވެގެން މި ޕްރޮގްރާމް ކުރިއަށް ދާނެ ގާތްގަނޑަކަށް ފަސްވަރަކަށް ހަތަރަކަށް ދުވަހެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ފެށުނީން ސުރެން ތިޔަ ބަހައްޓަވާ ގާތްކަން ބަހައްޓަމާ. ރަމީޒްބެ މިއަދާ ހަމައަށް އައިރުގަ ތިޔަ ބަހައްޓަވާ ގާތްކަން ރަމީޒްބެ ވަރަށް އުފަލާއެކުގަ ފާހަގަކުރަން، ޚާއްޞަކޮށް މި ޓީމްގެ ފަރާތުން. ކޮންމެއަކަސް މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް ރަމަޟާން މަހުގެ އެއްކަލަ ރޯދަ ހިފާން ތިބޭ ގަޑީގަ ވަރުބަލިވެގެން ދެން މިހާ ރޯދަ ވިއްލަން މިހެން ތިބޭ، ރޯދަ ކޮންއިރަކުންތޯ ބަންގި ގޮވާނީ، ދޭތެރެއަކުން ގަޑި ބަލާލެވޭނެ، ޓީވީ ބަލާލެވޭނެ، މިހެން އުޅެނިކޮށް ދެން އެކަހަލަ ގަޑިއެއް މިގަޑިއަކީ. އެހެންވީމަ މިގަޑީގަ ތިޔަ ހުރިހާ ކުދިންނަށް ރޯދަވެސް ވަރުވެދެވެގެން ދާނެ. އަދި އޭގެ އިތުރުން މި މައުލޫމާތުވެސް އިތުރުވެގެން ދާނެ. އޭގެ އަދި އިތުރުން ތިކުދިންނަށް މަޖާ ކަހަލަ ބައެއް ކަހަލަ ގޭމްތައް ވެސް މީގަ އަންނާނެ. އެކަހަލަ ވަގުތުކޮޅެއް ހޭދަކުރުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް ތައްޔާރުކޮށްފައިވާ ރޯދަ ކުދިން މި ޕްރޮގްރާމަކީ. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް ރަމީޒްބެ މަރްޙަބާ މި ކިޔަން. މިއަދުވެސް ތިޔަ ހުރިހާ ކުދިން މިހާރު މިއޮތީ ގަޑި ޖެހިފަ. އެހެންވީމަ ގުޅަން ހަދަންވީ ގޮތަކީ، އެއްކަލަހެން މިހާރު މިއޮތީ އެސްއެމްއެސް ކުރާ ގަޑި ޖެހިފަ. 7924881 ނަންބަރު ފޯނަށް އެސްއެމްއެސް ކޮށްލާނީ. ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާއިރުގަ ނަމާ އުމުރު ޖަހާލަން ވާނެ. އޭރުން ރަމީޒްބެނަށް ގުޅާލާ މިކޮޅުން ވާހަކަ ދައްކާލާއިރު، ދެން އޭގެ އިތުރަށް ތިކުދިން މިސާލަކަށް ނަމާ އުމުރުގެ އިތުރުން އެހެން ވާހަކައެއް ބުނެލަން އޮތިއްޔާ، މިސާލަކަށް ޤުރުއާން ކިޔަވާލަން ބޭނުންވީ، ނޫނީ މަދަހައެއް ކިޔާލަން ބޭނުންވީ، މިކަހަލަ އިޝާރާތެއް ކޮށްލާފަ އޮތިއްޔާމު ރަމީޒްބެ ފުރަތަމައިނުންވެސް އެ ފުރުސަތު ދޭނަން. އެހެންވީމަ ފުރަތަމައިނުން މި މެސެޖުގަ އެ ވާހަކަ ލިޔެލަން ވާނެ. މިސާލަކަށް ނަމާ އުމުރު ޖަހާފަ، ދެން ހަމަ އޯކޭ، ސްޕޭސްއެއް ދޫކޮށްލާ މަދަހަ އެހެން ޖަހާލިޔަސް، ނޫނީ ސްޕޭސްއެއް ދޫކޮށްލާ ޤުރުއާން އެހެން ޖަހާލިޔަސް، ނޫނީ ސްޕޭސްއެއް ދޫކޮށްލާ ބަނދި، ކާ، ރައިވަރު، ކޮންމެ އެއްޗެއް ޖަހާލިޔަސް، ނޫނީ ވާހަކައެއް، ކޮންމެ އެއްޗެއް ޖަހާލިޔަސް އޯކޭ. އެހެން ރަމީޒްބެ ފުރަތަމައިނުންވެސް އެ ކަމަށް ފުރުސަތު ދޭނެ އިންޝާﷲ. ދެން ރަމީޒްބެ ޕްރޮގްރާމްގަ ހަނދާންކޮށްލަދޭ އެންމެ މުހިއްމު ވާހަކަޔަކީ، ކުރާނެ ކަންނަ މިއަދު އެ ވާހަކަ ހަނދާންކޮށްދިނުމުގެ ކުރިއަށް ކުއްޖަކާ ގުޅިފަ ހުރީމަ ކުއްޖާ ވާހަކަ ދައްކާލަން ފުރަތަމަ. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކޮން ނަމެއް ކިޔާ ކުއްޖަކާ؟ ޝައިން. ޝައިން. ޝައިން ކިހާ ހިސާބަކުން ތިހިރީ؟ ދޮންފަނުގަ. ދޮންފަނުގަ. ރަމީޒްބެ މި ޕްރޮގްރާމްގެ ވަރަށް ބައިވަރު، ކީކޭ ބުނާނީ، ފަންކާތައް އަނެއްހެން ބުންޏާ ފޭނުން އުޅޭނެ ތި ރަށުގަ. ދޮންފަނުގަ. އިނގޭ؟ ވަރަށް ބައިވަރު ކުދިން ބަލާ ޕްރޮގްރާމެއް މި ދޮންފަނުގެ ބައިވަރު ކުދިން ދޯ. ދެން ޝައިން މިއަދު ކޮށްދޭންވީ ކަމަކީ، އެކެއް ރަމީޒްބެ އާންމުކޮށް ޕްރޮގްރާމް ފަށާ ކުއްޖާޔަށް ދުޢާއަކުން ފަށަނީ ދޯ. ކޮންމެ ދުވަހަކުވެސް. އެ ދުޢާ ރަމީޒްބެ ދައްކާލާފަ ދުޢާ ކިޔާލީމަ ދެން ކުރިއަށް ދާނެ. އޯކޭތަ؟ ލައްބަ. އޯކޭ، އެހެންވީމަ ފުރަތަމަ ދުޢާ ދައްކާލާނެ، އޭގެ ފަހުން ދެން ކުރިއަށް ދާނެ. އޯކޭ؟ ލައްބަ. ކިޔާލަބަލަ އަޅެ. އިނގޭނެތަ؟ اللهم اللهم إنك عفو تحب العفو فاعف عني. މާޝާﷲ. މިހާރު އަދި ކިރިޔާ ޕްރޮގްރާމް މި ފެށުނީ. އިނގޭ ޝައިން؟ ލައްބަ. އަދި ކިރިޔާ ޕްރޮގްރާމް މި ފެށުނީ. ރަމީޒްބެ އަބަދުވެސް އެންމެ ފުރަތަމަ ފެށޭ ކުއްޖާ މި ދުޢާ ކިޔާދިނީމަ ދެން އަދި ޕްރޮގްރާމް ރަސްމީކޮށް މިހާރު ރިބަން ކަނޑާލެވުނީ މި. އިނގޭ؟ އެހެންވީމަ ޝައިން މިއަދު ތިކަންތައް މި ކޮށްދެނީ. އިނގޭ މިކަންތައް. ދެން ޝައިންގެ އުމުރު ކިހާވަރެއް؟ 5 އަހަރު. 5 އަހަރު ދޯ؟ 5 އަހަރު ވީމާ ޝައިނަށް އިނގޭތަ މިއަދަކީ ރޯދަމަހުން ކިތައްވަނަ ދުވަސްކަން؟ އިނގޭތަ؟ މިސާލަކަށް ރޯދަމަސް ތިންބައި ކޮށްލިއްޔޯ ފަހަށް. އިނގޭ؟ މިސާލަކަށް ކޮށްލާފިޔާ މީ ކޮންބައި މިހާރު މިއުޅެނީ؟ ފަހު 10. ފަހު 10ގެ. ދެން އަދި ފަހު 10 ދެބައި ކޮށްލިއްޔޯ މިއަދުން ފެށިގެން. ދެން ކިހިނެއް ކޮންބައި ގުނާނީ؟ 25. ފަހު 25 ވީމަ ކަމަކު ނުދާނެ. ފަހު ފަހެއް ގުނަން ހިނގާ ދޯ. އެހެންވީމަ މިހާރު މިއޮތީ ގާތްގަނޑަކަށް ފަހު ފަހެއް އައިސް. އިނގޭ؟ އެހެންވީމަ ފަހު ފަހެއްގަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންވާނެ. އެއްކަލަ ރަމީޒްބެ ކުރިހެން ކޮންމެ ދެޔަކު ކޮންމެ ރެޔަކު އެއްކަލަ ކަންތައްތައް ހަނދާން ކުރާ. އެއީ ކޮން ކަމެއް؟ ދުޢާ ކިޔާށާ، ޤުރުއާން ކިޔަވާށާ، މި ހުރިހާ ކަމަކަށް ތިޔަ ހުރިހާ ކުދިން ވަރަށް، ވަރަށް ބޮޑު ސަމާލުކަން ދޭންވާނެ. އިނގޭ ޝައިން؟ އޯކޭ. ދެން މިއޮތީ އަދި ކިރިޔާ ޝައިންގެ ސުވާލު. ޝައިން، ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ، ޝައިންގެ ސުވާލު. ނަމާދުގަ ހުންނައިރުގަ ބަލާނީ ކޮން ތާކަށް ހެއްޔޭ؟ ސަޖިދަ ޖަހާ ތަނަށް ހެއްޔޭ؟ އެކި އެކި ތަންތަން ބަލަބަލަ މިހެން ހުންނާނީ ހެއްޔޭ؟ ނޫނީ މައްޗަށް ބަލާނީ ހެއްޔޭ؟ ސަޖިދަ. ސަޖިދަ ޖަހާ ތަނަށް ބަލާނީ ދޯ؟ އޯކޭ، އަޅެ ރަމީޒްބެ ބަލާލަ. ރަމީޒްބެއަކަށް ނޭނގެ މިކާ ހަމަ ބެލީމަ އިނގެނީ. އަޅެ ބަލާލާނެ އިނގޭ. އާ، ރަނގަޅު. ޝައިންގެ ޖަވާބު ރަނގަޅު. ނަމާދުގަ ހުންނައިރު ބަލަން ޖެހޭނީ ކޮންތާކަށޭ؟ ކޮންތާކަށް ބަލަން ޖެހޭނީ؟ ސަޖިދަ ދާ. ބައެއް ކުދިން މިހެން ތިބެ ނަމާދު ތިބޭއިރު މިގޮތަށް މި އެކި ތަންތަން މިހެން ހޯދާ ހޯދާ ދެން ކޮންމެސް ކުއްޖަކު މިހެން އަނެއްކާ ކައިރީ ހުންނަ ކުއްޖާ ކޮންމެސް މިހެން ކޮށްޓާލާ އަނެއްކާސް މިހެން އެ ކުއްޖާ ކުރާ ކަމެއް މިހެން ބަލާލާ. އެހެން ހަދާނެ ކުދިންނެއް ދޯ؟ ނަމާދަށް ހުންނައިރުގަ ހުންނަން ޖެހޭނީ، ނަމާދަކީ އަސްލު އަނެއް ކޮންމެ ކުއްޖެއްވެސް އެ ކުއްޖާ، ރަމީޒްބެމެން ހުރިހާ ކުދިންގެ ރައްބުއާ ދައްކާ ވާހަކައެއް، މުއާމަލާތެއް އެ ކުރަނީ. އިނގޭ؟ އެހެންވީމަ މުއާމަލާތް ކުރާއިރު މިގޮތަށް ވާހަކަ ދައްކާއިރުގަ ވަރަށް އަޑުއަހަން ވަރަށް ހުންނަން ޖެހޭނެ، ވަރަށް ޚުޝޫޢަތްތެރިކަމާއެކު ވަރަށް ސަމާލުކަން ދީގެން ދޯ؟ ލައްބަ. ތިކުދިން ކިޔާ ހުރިހާ އެއްޗަކަށް ޖަވާބު އަންނާނެ. އަލްޙަމްދު ކިޔާއިރަކަށް ހަމަވެސް އަންނާނެ. ރައްބިލް ޢާލަމީން ކިޔާއިރަކަށް ވެސް އަންނާނެ. މިހެން ގޮސް ބައިވަރު މުއާމަލާތެއް މީ ކުރެވޭ. އިނގޭ؟ އެހެންމަ ވަރަށް ބޮޑަށް ކޮންސެންޓްރޭޓް ކުރަން ޖެހޭ. ހުރިހާ ކުދިން މި އެކި ތަންތަން މިހެން ބަލަމުން ބަލަމުން ދެން މިހެން ނަމާދު ކުރީމަ ދެން ނުވޭ. އެހާ ބޮޑަކަށް ސަމާލުކަމެއް ނުދެވޭނެ. ދޯ؟ ލައްބަ. އެހެން ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅު އިނގޭ. ނަމާދު ކުރާއިރު ބަލަން ވާނީ ސަޖިދަ ޖަހާ ތަނަށް. އިނގޭ؟ ލައްބަ. ޝައިންގެ ޖަވާބު ރަނގަޅުވީމަ ރަމީޒްބެ މިހާ ހިސާބުން ވަގުތުން މި ވަކިވެލަނީ. އެހެން ކުއްޖަކާ ވަރަށް އަވަހަށް ގުޅާލެވެން. އޯކޭތަ؟ ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް. ރަމަޟާން ކަރީމް. އަދި ދެން މިހާ ރަމަޟާން ކަރީމް ކިޔާނެތަ؟ ޢީދު މުބާރަކް ކިޔަމެ ދޯ ދެން. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އިނގޭ، އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިން މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މިއަދުވެސް ހަމަ މެސެޖް ކޮށްލަން ހަދަން ޖެހޭ ގޮތަކީ 792488881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. ކޮންމެ ކުއްޖަކުވެސް ނަމާ އުމުރު ޖަހާލަން ކޮންމެސް ކޮންމެސް ހަނދާން ކުރާތި. ދެން އޭގެ ފަހުން ރަމީޒްބެ ބުނިހެން މިސާލަކަށް ނަމާ އުމުރު ޖަހާފަ އޭގެ ފަހުން ތި ކުދިން ޤުރުއާން ކިޔަވާލަން ބޭނުންވެއްޖެ އެ ވާހަކަސް ލިޔެވިދާނެ. މަދަހަ ކިޔާލަން ބޭނުންވެއްޖެ އެ ވާހަކަސް ލިޔެވިދާނެ. ދެން މިއޮތީ ރަމީޒްބެ އެއްކަލަ ހަނދާންކޮށްދޭ ވާހަކަ. ދެންމެގަ މި ޝައިންއާ ގުޅުނީމަ ރަމީޒްބެ އެހެން މި ވާހަކަ ބާއްވާލިއްޔޭ. މިހާރު މިއޮތީ ފަހު ދިހައެއްގެ ވެސް އެންމެ ފަހުކޮޅެއް އައިސް. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް ޤުރުއާންގެ ބައި ވީހާވެސް ގިނައިން ކިތަންމެ ކުޑަ ވަގުތުކޮޅެއް ލިބުނަސް އަވަހަށް ކިޔާލަންވާނެ، ކޮންމެސް މިންވަރެއް ކިޔާލަންވާނެ، ކޮންމެސް ތަންކޮޅެއް ކިޔާލަންވާނެ. ދެން ހަމަ ފާހަގަކޮށްލާ ގޮސް ދާނެ އަނެއްކާސް. އަނެއްކާސް މިހެން އުޅެކޮށް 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 ލިބިދާނެ އަނެއްކާސް ކުޑަކުޑަ ހުސް ވަގުތުކޮޅެއް. އަނެއްކާސް ގޮސް ހަމަ ނަގާނެ. މި ފަސް ދުވަހު ވާނެ ހަމަ އެންމެ ގިނައިން ކުރެވޭ ކަމަކީ ޤުރުއާން ކިޔެވުން ކަމަށް ވާން. މިސާލަކަށް ތިކުދިން ރޯދަމަސް ނިމުނީމަ ހިތަށް އަރުވާލަން ވާނެ މި ފަހު ދިހައެއްގަ އަދި ޚާއްޞަކޮށް. ދެން ޤުރުއާން ކޮންމެ ގޮތެއްވެސް މި ރަމަޟާން މަހު ހުރިހާ ކުދިންވެސް ކިޔަވާނެ. އެކަމު ފަހު ދިހައެއްގަ ވަރަށް ގިނައިންނޭ ކިޔެވުނީ. އަދި ޚާއްޞަކޮށް މި ފަހުން ފަހަކަށް އަޅާލީމަ، ފަހު ދިހައެއްގެ ތެރޭގަ ދެން ހީވިޔޭ މާގިނަ އެއްވެސް ހުސްވަގުތެއް ވެސް ނުލިބެޔޭ. ހަމަ ކޮންމެ ހުސްވަގުތެއް ލިބުނަސް ޤުރުއާން ކިޔަވާލަމޭ. ހުސްވަގުތުގެ އެ ލިބޭ ފައިދާ ވަރަށް މޮޅަށޭ ނަގާފަ ހުންނާނެ. ދޯ؟ ކޮންމެއަކަސް އެހެން ކުއްޖަކާ އަނެއްކާ މި ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ނީވޭ އަދި. ރަމީޒްބެ ހީވަނީ ކުޑަކޮށް ފޯނު ކަމެއް އުޅުނީހެން. ކޮންމެއަކަސް އެކުއްޖާ ގުޅެންދެން އަނެއްކާސް ރަމީޒްބެ ކުރީގެ ވާހަކަ ބުނެލާނަން. ދެން ރަމީޒްބެ އެންމެ ބޮޑަށް ބުނެލަން ބޭނުންވަނީ އެއްކެ ދުޢާގެ ވާހަކަ. اللهم إنك عفو تحب العفو فاعف عني. މި ދުޢާ ހުރިހާ ކުދިންނަށް މިހާރު ވާނީ ދަސްވެފަ. ރަމީޒްބެ ދެންމެގަ މި ޕްރޮގްރާމް ފެށީވެސް މިހާރު ވަރަށް ދުވަސް ވެއްޖެ، ގާތްގަނޑަކަށް ދިހައަކުން ފެށިގެންހެން ރަމީޒްބެ ހީވަނީ މި ދުޢާއެއް ފަރިތަކުރަން ވެގެން މިއަދާ ހަމަޔަށް އަންނަން ވެގެން މާ ކުރިންސުރެން ކޮންމެ ދުވަހަކު ފައްޓާއިރުގަ އެ ދުޢާއިން ރަމީޒްބެ މި ފަށަނީ ދޯ. އެހެންމަ މިހާރު ވަރަށް ގިނަ ކުދިން ހަމަގައިމުވެސް ރޯދަ ކުދިންގެ ހުރިހާ ކުދިންނަށް މި ޕްރޮގްރާމްގެ ހުރިހާ ކުދިންނަށް މިހާރު ވާނީ އެ ދުޢާ އެއްކޮށް ހިތުދަސްވެފަ. އެހެންމަ ރަމީޒްބެ ވީހާވެސް ގިނަ މި ދުޢާ މި ކިޔާދެނީވެސް ތިކުދިން ހިތުދަސްކޮށްދޭން ވެގެން. ކޮންމެއަކަސް އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝަމްއަލް. ޝަމް؟ އަލް. ޝަމްއަލް ދޯ؟ ޝަމްއަލް. ޝަމްއަލް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާލޭގެ މައްޗަންގޯޅި، މާފަންނު، ވިލިމާލެ، ހުޅުމާލެ ކޮން ތަނެއް؟ ގަލޮޅު. ގަލޮޅު ދޯ؟ އިނގޭތަ ގަލޮޅު ކުދިން އާންމުކޮށް ބޭނުންކުރަނީ ކޮން ކުލައެއްކަން؟ ފެހިކުލަ. ފެހިކުލަ. ވަރަށް ރަނގަޅު. އިނގޭ މިހާރުގެ ކުދިންނަށް އެހާ ބޮޑަކަށް ނުއެއް އެނގޭ އެކަމެއް. ރަމީޒްމެން ކުޑައިރު އޮންނާނެ ގަލޮޅުން އޮންނާނެ ފެހިކުލަ، މައްޗަންގޯޅިއަށް އޮންނާނީ އަޅިކުލަ، ހެންވޭރަށް އޮންނާނީ ނޫކުލަ، މާފަންނަށް އޮންނާނީ ފެހިކުލަ، މި ފިޔާތޮށިކުލަ. އެގޮތަށް ގޮސް ހުންނާނެ. ވަރަށް ދެން ވަރަށް ރީތިވާނެ މި މަސައްކަތްތައް މިހެން ހުންނައިރު، އަވަށު ވާދަވެރިކަން މިހެން އޮންނައިރު. މިހާރު އެ ބައެއް ނޯވޭ ދޯ. މިހާރު އޮންނަ އެހެން ވައްތަރެއްގެ ކުލަތަކެއް. މާ ސަކަރާތް ކުލަތަކެއް ދޯ. އެކަމު ވާނެ އިނގޭ ތިގޮތަށް އަނެއް އެހެން ކުދިން ކައިރިވެސް ބުނެލަން. ގަލޮޅުގަ ހުންނަނީ ކޮން ކުލައެކޭ؟ ފެހި. ފެހި. މައްޗަންގޯޅީގަ؟ އަޅިކުލަ. އަޅިކުލަ. ހެންވޭރުގަ؟ ނޫކުލަ. ނޫކުލަ. މާފަންނުގަ؟ ފިޔާތޮށި. ހުޅުމާލޭގަ؟ ހުޅުމާލޭގަ އަދި ނުދޭ ކަންނޭނގެ ކުލައެއް ދޯ. ހުޅުމާލެއާ ވިލިމާލެ އަދި ކުލައެއް ނުދޭ. ވާނެ ކޮންމެސް ކުލައެއް ދޭން. މިސާލަކަށް މި ލިބުނީޔޯ ހުޅުމާލެއަށް ދޭނެ ކުލައެއް ބޭނުން ކުލައެއް ދޭން. ކޮން ކުލައެއް ދޭނީ؟ ނޭނގެ. އަޅެ އެންމެ ރީތި ކުލައީ ކޮން ކުލައެއް؟ ކަޅު. ކަޅު ކުލަ. ހުޅުމާލެ ކަޅު ކުލަ މި ލިބުނީ. އެހެން ކުރާނެ ކަމެއް ނެތް. ދެން ވިލިމާލެއަށް؟ ވިލިމާލެ ކޮން ކުލައެއް؟ ކޮންމެސް ކުލައެއް ދޭންވާނެ. ވިލިމާލެ ކުދިން ދެރަވާނެ އެހެން ނޫނީ. ކޮން ކުލައެއް ދޭނީ؟ ހުދު ކުލަ. އަޅެ ވިސްނާލައްޗޭ އިނގޭ ކޮން ކުލައެއްތޯ ދޭނީ. މިހާރު ދެން ކުރީގަ އޮތީ ހަތަރު އަވަށް، މިހާރު އޮވޭ ހަ އަވަށް ދޯ މާލޭގަ. މާލޭގަ އޮވޭ މާލެއަށްވުރެ ބޮޑު އަވަށެއް ވެސް. އިނގޭތަ އެކަން؟ މާލޭގެ އަވަށެއް މާލެއަށްވުރެ ބޮޑު އަވަށެއް. އެއީ ކޮން އަވަށެއް؟ ހުޅުމާލެ. ހުޅުމާލެ. ވަރަށް ރަނގަޅު. އުމުރު ކިހާވަރެއް؟ 9. 9. އެހެންވީމަ އިނގޭ ރަމީޒްބެ ހިތަށް އަރައިފިއޭ. މި އެހެންވީމަ މި ހުޅުމާލެއަށް މި ކަޅުކުލަ ދީފަ އެއީ ނިންމާލީ. އެކަމަކު ވިލިމާލެއަށް އެކަމު އެހެން ދުވަހަކުން ވާނެ ކުލައެއް ދެވޭތޯ ބަލަން. އިނގޭ. ހިނގާ ސުވާލު ބަލާލަމާ ދޯ. 9ވީމަ އެބައޮތޭ ވަރަށް ރަނގަޅު މި މަސައްކަތެއް. އިނގޭ؟ ތައްޔާރުތަ؟ ލައްބަ. ދައްކާލަން. މިއޮތީ ތްރީ ޓައިމްސް އަނެއްހެން ބުނަންޏާ. އިނގޭ؟ ދެން އަނެއް ބޮޑެތި ކުދިން ގުނާނެ، ރަމީޒްބެމެންގެ ކުރީގެ ބެޗުގެ ކުދިން ކަންނޭނގެ. ދެން ތަންކޮޅެއް މުސްކުޅި ކުދިން ގުނާނެ، ހައްޓި ލައްޓި ހައްޓި ކައްޓި ސަނަހައްޓި ވަނަހައްޓި ކިޔާ. ރަމީޒްބެ ކަންނޭނގެ އެހެން ގުނާކަށް. އެހެންވެ ރަމީޒްބެ ކިޔަނީ 3 ޓައިމްސް 2، 4 ޓައިމްސް 5 އެގޮތަށް. މީގެ ޖަވާބު އަޅެ ދޭ. މިހާރު 3 ޓައިމްސް 2 އާ ކިހާވަރެކޭ ވާނީ؟ 6. 6. ރަނގަޅު. 9. 9. ދެން؟ 12. 3 ޓައިމްސް 4 ޔާ 12. އާ، ރަނގަޅު. ރަމީޒްބެ ހަމަ ބެލީމަ އެނގެނީ އިނގޭ. ދެން 3 ޓައިމްސް 5؟ 15. 15. އާ، ރަނގަޅު. 3 ޓައިމްސް 6؟ 18. 18. ރަނގަޅު. 7؟ 20, 21. 22. 21. އަޅެ ބަލާލަން އިނގޭ. އާ، 21. މާޝާﷲ. ވަރަށް ފަރިތަކޮށް ކިޔާލީ އިނގޭ. އަނެއް ކިތައް ޓައިމްސް އެގޮތަށް ކިޔާލެވިދާނެ ވަރަށް ފަރިތަކަމާއެކީ 2، 3، 4، 5 އެގޮތަށް؟ ދަސްކުރަންތަ މީތި މިގޮތަށް؟ ކިހިނެއް ދަސްކުރަން މިގޮތަށްތަ؟ ޓައިމްސް އެގޮތަށްތަ ދަސްކުރަނީ ނޫނީ ނަވަހައްޓިތަ އެގޮތަށްތަ ކިހިނެއްތަ؟ ރަމީޒްބެ ކިޔަނީ ނަވަތަ، އާ، ނަވަތަ. ރަމީޒްބެ ނަންވެސް ހަނދާން ނެތުނީ. ނަވަތަ ކިޔާނެ ކުރީ ޒަމާނު ކުދިން. ރަމީޒްބެމެންނަށް އައިއިރުގަ ނަވަތައެއް ނެތް. މަންމަ ކައިރި އަހާލަބަލަ އެގޮތަށް ގުނަން އިނގޭތޯ. ކުޑަކޮށް އިނގެނިއްޔޯ. ކުޑަކޮށް އިނގޭ ދޯ. އެހެންވީމަ މަންމަ ވެސް އޭތަ އެހާ އުމުރު މުސްކުޅި މީހަކަށް ނުވިތާ ދޯ. ރަމީޒްބެ އުމުރު ކުއްޖަކަށް ވެއްޖިއްޔާމަކު އެހާ ބޮޑަކަށް ނޭނގޭނެ ކަންނޭނގެ މީ. އެހެންނަމަވެސް ދެން މާލޭގަ އާންމުކޮށް ކިޔަވައިދީ އުޅުނީ ޓައިމްސް ކިޔާފަ. ކޮންމެއަކަސް ރަމީޒްބެ މިގޮތަށް ވަކިވާނެ. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގުޅާލީމަ އިނގޭ. އެކަމު ދެން ފަހަރަކުން ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ދެން ފަހަރަކުން ގުޅިއްޖިއްޔާމު ހަނދާން ކުރަންވާނެ އިނގޭ ވިލިމާލޭ ކޮންމެސް ކުލައެއް ދޭންވާނެ. އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް ނަމާ އުމުރު ޖަހާލާ. ދެން އޭގެ އިތުރުން ތި ކުދިން މަދަހައެއް ކިޔާލަން ބޭނުންވެއްޖިއްޔާމު އެ ވާހަކަ ރަމީޒްބެ އިޝާރާތް ކޮށްލާނީ. އޭރުން މިކޮޅުން ފުރަތަމަވެސް އެކަމަށް ފުރުސަތު ދޭނީ. ރަމީޒްބެ ބޭނުންވާނެ ވަރަށް އެކަހަލަ ހުނަރުވެރި ކުދިން. މިއަދު އަދި އެބައޮތީ އެއްވާހަކަ ހަނދާން ނައްތާލާ ރަމީޒްބެ މިހިރީ އާޔާ ދޮންތީގެ މެސެޖެއް އެބައޮތޭ. މި ހިސާބަށް އައިމަ ބުނަން ވެގެން ރަމީޒްބެ މި ހުންނަނީ އަސްލު އިނގޭ. ދެން މާ ގިނައިރު ނުވާނެހެން ހީވަނީ. ދެން ދެ ކުއްޖަކާ ނޫނީ އެއް ކުއްޖަކާ ގުޅޭއިރަށް ހީވަނީ އާޔާ ދޮންތީގެ މެސެޖް ލިބޭނެ. މިއަދު އުޅެނީ ކޮންމެސް އެހެން ކުއްޖަކާވެސް އެކީ ގުޅޭ ކުޑަކުޑަ ވާހަކައެއް. ވާހަކައެއްގެ ތެރެއިން ދެން އެއްކަލަ ހަމަ ކުރު ކުރު ފޮނި ފޮނި ލޯބި ލޯބި ރީތި ރީތި މެސެޖެއް ދޭ. ހުރިހާ ކުދިން ވެސް އެކަމަށް ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރަންވާނެ. އަދި މީގެ އެންމެ މުހިއްމު ކަމަކީ އާޔާ ދޮންތީ ވެސް އެންމެ ބޭނުންވާނީ، އާޔާ ދޮންތީގެ ބައްޕަޔާ، މަންމަޔާ، އާއިލާޔާ، ހުރިހާ ކުދިން ވެސް، އަދި މެސެޖް އަހާ ހުރިހާ ކުދިން ވެސް ބޭނުންވާނީ އެޔަށް އަމަލު ކުރާ ކުދިންނަށް ވާން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ އާޔާ ދޮންތީގެ މެސެޖްތަކަށް އަމަލު ކުރެވޭތޯ. އިނގޭ؟ ކޮންމެއަކަސް އެހެން ކުއްޖަކާ މިހިރީ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒު ހީވަނީ އަދި ނުގުޅޭ. ކޮންމެއަކަސް އެ ވާހަކަ އަނެއްކާސް ކުރިއަށް ދާނަން. ރަމީޒު ކުރިން ބުނެލާން އޮތީ އާދަން ތި ވަރަށް ބައިވަރު މެސެޖްތައް ދޭ. މީ ސޮދަގާތުގެ ވާހަކައެއް އިއްޔެގަ ދައްކާލި، އަދި އޭގެ ކުރިން ހެޔޮއަމަލު ކުރާ ވާހަކައެއް ދައްކާލި. ދެން އަދިވެސް ބައިވަރު އެކި އެކި މި މެސެޖްތަކެއް ދޭ. އެހެން ހުރިހާ މެސެޖްތަކަކީ ވެސް ހުރިހާ ކުދިންނަށް ހަމައެކަނި އަޑުއަހާލަން ދޭ މެސެޖްތަކެއް ވެސް ނޫނޭ. އާދަންތީ ވެސް މަސައްކަތް ކުރޭ އެކަމަށް. ރަމީޒުބެ އަޅެ އެއްދުވަހަކުން ސުވާލު ކޮށްލާނަމޭ އާދަންތީ. އާދަންތީ އަޅެ ގޮތަށް މަސައްކަތް ކުރަން ހެއްޔޭ؟ ކޮށްފަ އަޅެ މީ ފޯން ކޮންވަސޭޝަންއެއް ތި ކުދިންނަށް އިއްވާލެވޭތޯ ބަލާނަން އިނގޭ. ކޮންމެއަކަސް މިއޮތީ އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާދަނު. ކޮން ކުއްޖަކާ؟ އާޝު. އާޝް. އާޝް ދޯ؟ އާޝް އުމުރު ކިހާވަރެއް؟ 2. ކީތަކޭ؟ 2؟ 2. 2ތަ 4ތަ؟ 2. 4. 2 ދޯ؟ 2، އޯކޭ. 2 އިޔާސް. މީހެން ރަމީޒުބެ ހީވަނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމުން ކުޅުނު އެންމެ ހަގު ކުއްޖަކީ. މިހާތަނަށް ރަމީޒުބެ ހީވަނީ އެހެން. އެހެންވީމާ، މީ ކޮން ނަމެކޭ؟ މިހާރު ނަން ވެސް ހަނދާން ނެތުނީ އަނެއްކާ 2 އިޔާސް ވީމަ. ނާޝް ދޯ؟ ހާޝް. އާޝް ދޯ؟ އާޝް. އާޝް ކޮށްދޭންވީ ކަމަކީ ވަރަށް، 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 ވަރަށް ރީތިކޮށް އާޝްގެ ނަން އެއްކޮށް ފުލް ނޭމް ކިޔާދޭންވީ. ފުލް ނޭމް. މަރިޔަމް އާޝް. އަޙްމަދު. އަޙްމަދު ކިޔާ. އަޙްމަދު. އައިޝް. އައިޝް. ހުސެއިން. އަޙްމަދު އައިޝް. ރަމީޒުބެ ހީކުރީ މަރިޔަމް އެ ބުނީ ކަމަށް. އެކަހަލަ ވަރު ކަމެއް ވެދާނެ މީ ރޯދަ ހުންނައިރު ދޯ. އަޅައިލާނެ ކިޔަން އައިޝް. އެހެން އަޙްމަދު ކިޔާ ކުދިން އާންމުކޮށް ކިޔަނީ ކީކޭ؟ ކޮއްކޮތަ؟ އާލު. އާލު ކިޔަނީ. އާޝަށް ކިޔަނީ އާލު. އޯކޭ. އެހެންވީމަ މިހާރު ދެން ރަމީޒުބެ މިވަނީ މަސައްކަތެއް ހަވާލު ކުރަން އާޝާ އިނގޭ. އާޝް. އާޝް. އާޝް ބުނެދޭންވީ އާޝަށް އެންމެ ރީތި ކުލައެއް. ކޮން ކުލަ؟ ކޮން ކުލައެއް އެންމެ ރީތި؟ ނޫ. ނޫ ކުލަ. ބްލޫ. ނޫ ކުލަ. އެހެންތަ؟ ދެން ރަމީޒުބެ ބޭނުންވަނީ އެހެން ކަހަލަ މަސައްކަތެއް. މިހާރު ރަމީޒުބެ ދޭ އަނެއް ހަދިޔާއަށްވުރެ ރަމީޒުބެ ބޮޑަށް ބޭނުންވަނީ އާޝްގެ ފަރާތުން ހަދިޔާ މިހާރު. އޯކޭ، ގުރުއާން ކިޔަވާލިޔަސް. އަޅެ ކިޔަވާލެވިދާނެތަ ކުޑަ ތަންކޮޅެއް؟ ރޯދަ؟ ރޯދައްޔާ އަދި މާ ރީތިކޮށް ކިޔަވާލެވޭނެ. އަޅެ ކިޔަވާލެވޭ. ގުރުއާން ކިޔަވާލެވޭ. ރޯދަ. ރޯދަ. ކިތައް ރޯދަ ދުވާލަކު ހިފަން؟ ޓޫ ރޯދަ. ރަނގަޅަށް ތި ހެދީ އަސްލު އިނގޭ ހަމަ. މި އެހެން އާޝް ހަދާދެންވީ ގޮތަކީ އާޝް ދެން، ރަމީޒުބެ މި ޕްރޮގްރާމް އަޑުއަހާ ކުދިންނަށާ ރަމީޒުބެއަށާ ހުރިހާ ކުދިންނަށް ގުރުއާން ކިޔަވާދޭންވީ. ކޮންމެސް ތަންކޮޅެއް. އަޅެ ކިޔާލަބަ. بسم الله الرحمن الرحيم. ކިޔާލަ. އައޫޒު ކިޔާފަ ދޯ ފައްޓަން ވާނީ. ولم يكن له كفوا أحد. މާޝާﷲ. ވާނެ ހުރި، އަނެއް، އާޝް ވާނެ ތަންކޮޅެއް ބޮޑުވާން 3 އިޔާސް ވާން ވާއިރަށް ބައިވަރު ސޫރަ ހިތްދަސް ކުރަން. އިނގޭ؟ އޯކޭ؟ މިއަން ހަދާ، މިއަން ހަދާ. ތަމްސް އަޕް. އޯކޭ. ރަމީޒުބެ ފެނިއްޖެ ހަމަ ގާތްގަނޑަކަށް. އިނގޭ؟ ވަރަށް ރަނގަޅު. އެހެން ރަމީޒުބެ މިވަގުތު ވަކި ރަމީޒުބެ ވަރަށް އުފާކޮށްފި މިހާ ތުއްތު ކުއްޖެއް ގުޅާލީމަ އެންމެ ހަގު ކުއްޖާ މިއަދު ރަމީޒުބެ ހީވަނީ މި ގުޅީ އާޝާ. އެހެން އާޝާ ވެސް ވަރަށް ލޯބި ލޯބި އިނާމެއް އިންޝާﷲ ލިބޭނެ. އިނގޭ؟ އާޝް. އެހެންމަ ޢީދު މުބާރަކް. ބުނޭ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. މާޝާﷲ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ޕްރޮގްރާމްގެ ގުޅުނު އެންމެ ހަގު ކުއްޖާ ރަމީޒުބެ ހީވަނީ މި ގުޅުނީ 2 އަހަރުގެ ކުއްޖަކާ ލޯބި ލޯބި އާޝާ ގުޅިގެން ރަމީޒުބެ ދެންމެގެ މި ވާހަކަ ދައްކާލެވުނީ. ކޮންމެއަކަސް ކުރިއަށް މިދަނީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް. ތިޔަ ހުރިހާ ކުދިންގެ ޕްރޮގްރާމް ދެންމެގެ އެ ގުޅުނުވެސް ރޯދަ ކުއްޖަކާ ހަމަ ދެން ރަމީޒުބެމެން ވެސް ހަމަ ކުޑައިރުގަ ރޯދަ ހިފާ ގޮތަށް އެ ކޮންމެ ބަންގިއަކަށް ރޯދަ ވިއްލާފަ ހާރު ކާނެ. އެގޮތަށް ހީވަނީ އާޝް ވެސް އެ ރޯދަ ހިފީ. ޓޫ ރޯދަ ހިފަން އުޅެނިކޮށް ފަހުން އަނެއްކާ އެއް ރޯދަ ބަދަލުވީއޭ. ކޮންމެއަކަސް މައްސަލައެއް ނޫން. އެހެން ހުރިހާ ކުދިން ވެސް ވީހާވެސް ގިނައިން ރޯދަ ހިފޭތޯ މަސައްކަތް ކުރަންވާނެ. އެކަމު ދުވާލަކު އެއް ރޯދައަށް ވަންދެން. ފުރަތަމައިނުން ދުވާލަކު ތިން ރޯދަ ހިފާފާނެ. ދެން ފަހުން ފަހުން އައިސް ދުވާލަކު ދެ ރޯދަ ހިފާފާނެ. ދެން އައިސް ދުވާލަކު އެއް ރޯދަ ހިފާނެ. މި ބުނި އެއްޗެއްގެ މާނަޔަކީ، ބައެއް ފަހަރު އެކަލަ ބަނޑުހައިވެގެން ދެން މިހެން ވެއްޓިގެން ވަލެއް ނެތިގެން މިހެން އުޅޭއިރު ގަޑީގަ ކޮންމެސް ގޮތަކަށް ކާލެވިދާނެ. އެއީ ދެން ވަރަށް ކުޑަވީމަ. ދެން އަނެއްކާ އެއަންނަ އަހަރުގަ، މިއަންނަ އަހަރުގަ އެއްވަރަށް ތަންކޮޅެއް ވަރުގަދަވެލާފަ ހުރީމަ، ބޮޑުވެލާފަ ހުރީމަ، ދެން ތަންކޮޅެއް ފަހުން އަނެއްކާ ހަމަ ނުހުރެގެން ކާލަފާނެ. ދެން އަނެއްކާ ދެން އަންނަ އަހަރުގަ އަނެއްކާ ހަމަ ކިތަންމެ ވަރުބަލިވެސް ހަމަ ރޯދަ ވިއްލަން ދެން، މަޣްރިބަށް ގޮވަން ދެން، ނޫނީ އިރު އޮއްސެން ދެން ހިފަހައްޓާލާތި. އެއީ މީގަ އެއް އަހަރުން އަނެއް އަހަރަށް ރޯދަ ހިފަން ލިބޭ ހިތްވަރަކީ. މިހާރު ބައެއް ކުދިން ހިތަށް އަރާނެ މިދިޔަ އަހަރުގަ އެއްވެސް ވަރަކަށް ރޯދައެއް ނުގޮސް ހުންނަ މީހާ މެންދުރު ކާ، އަބަދު ކާ، ފެން ބޮއެ ކަންތައް ކޮށް، ބާރު ކަންތައް ކުރޭ، އަބަދު ބުއްތަށި ބޮއެ ހުރިހާ ކަމެއް ކުރޭ. އެކަމު މިފަހަރު ހަމަ މެންދުރު ނަމާދާ ހަމަޔަށް ހުރީމަ ފެންވެސް ނުބޮއެ. ދެން އަނެއްކާ މިއަންނަ އަހަރު ބުނާނެ، މިދިޔަ އަހަރު މެންދުރު ނަމާދުގަ ފެންވެސް ބުއިމޭ. މި އަހަރު އަސުރު ނަމާދަށް ވަންދެން ހުންނާނެ، ނޫނީ ހުންނާނެ މަޣުރިބް ނަމާދާ ހަމަޔަށް. ދެން އެ ދުވަހު ފަހަރު ހުންނާނެ ރޯދަޔަށް. އެގޮތަށް ކޮންމެ ފަހަރަކުވެސް ހުރިހާ ކުދިން ހަނދާން ކުރަންވާނެ، ކުރީގަ ރޯދަ ހިފި ގޮތާ، ދެން ރޯދަ ހިފާނެ ގޮތާ ވަރަށް ބޮޑަށް ވިސްނަންވާނެ. އޭރުން މިސާލަކަށް މި މަހު ތިޔަ ކުދިން ރޯދަ ހިފާއިރުގަ މި ބައެއް ކުދިން ހިފާފާނެ މި ބުނާ ގޮތަށް. އެއްބުރިއަށް ނޫނީ މި މެދަކާ ހިސާބަށް ކުޑަކޮށް ކާލާ. ދެން އެހެން އެގަޑީގަ ދެން ވަރުބަލިވެގެން ދެން ހަމަ ކަމެއް ނެތިގެން އެހެން ކާލަން ޖެހިދާނެ. އެގަޑީގަ އެކަމަކު ހިތަށް އަރަންވާނެ، މިއަންނަ އަހަރު ޔަގީނޭ އިންޝާﷲ މިގޮތަކަށް ނުކާނަމޭ. ހަމަ މަޣުރިބަށް ގޮވަންދެން މަޑުކޮށްލާނަމޭ. ދޯ؟ އެހެން އެގޮތަށް ވާނެ ހުރިހާ ކުދިން އެއްވަރު ކުރަން. އިނގޭ؟ ކޮންމެއަކަސް ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް ނަމާ އުމުރު ޖަހާލާފަ. އޭރުން ރަމީޒްބޭ މިކޮޅުން ހަވާލުކޮށްލާނީ އުމުރާ ގުޅޭ ކަހަލަ ކޮންމެސް ކަހަލަ ވާހަކައެއް ނޫނީ ކޮންމެސް ކަހަލަ މަސައްކަތެއް. ރަމީޒްބޭ އެންމެ އުފާވާނީ ތިޔަ ހުރިހާ ކުދިންގެ ފަރާތުން ރަމީޒްބޭ ވެސް ކޮންމެސް ވަރެއްގެ ހަދިޔާއެއް ލިބިއްޖިއްޔާ. އަދި މި ލިބުނީ ހަމައެކަނި، އަދި މި ލިބުނީ ދެންމެގަ މި ޔާޝްގެ، އާޝްގެ ހަދިޔާހެން ހީވަނީ. އެހެންމަ ކުރިއަށް އޮތްތާނގަ ރަމީޒްބޭ ބޭނުންވާނެ މި ޕްރޮގްރާމް އަޑުއަހާ ހުރިހާ ބަލާ ހުރިހާ ކުދިންގެ ފަރާތުން ކޮންމެސް ކަހަލަ ހަދިޔާއެއް ލިބެން. އިނގޭ؟ ރަމީޒްބޭ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އެހެން ވާނެ ކަމަށް. ކޮންމެއަކަސް ކުއްޖަކާ ގުޅެން ދެން ރަމީޒްބޭ އަނެއްކާވެސް ހަމަ ކުރީގެ ވާހަކަ ބުނެލާނަން. އެއީ ޤުރްއާން ކިޔަވާ ވާހަކަ. ހުރިހާ ކުދިން ވެސް އެއްވެސް ވަރެއްގެ ކުޑަ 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 ހަމަ ހުސްވަގުތެއް ލިބުނަސް ޤުރްއާން މަތިން ހިތަށް އަރުވާލަން ވާނެ. ވަރަށް ކުޑަ ހުސްވަގުތުކޮޅެއް ލިބިދާނެ ގާތްގަނޑަކަށް މި 5 މިނެޓު. އެހެން ވެއްޖިއްޔާމު ކިޔޭނެ ގާތްގަނޑަކަށް ތިކުދިންނަށް ވެއްޖިއްޔާމު ޔަގީނުން ވެސް ބައިގަނޑު ނޫނީ އެއްގަނޑު ކިޔާލެވިދާނެ ހަމަ. އެއީ ވަރަށް ބައިވަރެއްނު. ދޯ؟ ކޮންމެއަކަސް މި ވާހަކަ އަދި އޮބާދެ އެހެން ކުއްޖަކާ ގުޅިފަ ހުރީމަ، ވާހަކަ ދައްކާލާ މި ބާ ކުރިއަށް ދާނެ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އައިނަލް. އައިނަލް. އައިން ދޯ؟ އައިން. އައިން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާލެ. އައިނޭ ބުނީމަ އޮބާދޭ ދޭއްޗެއް. އިނގޭ؟ އިނގޭތަ އެ ކޯންޗެއްކަން؟ ނޭނގެ. ނޭނގެ. ތަންކޮޅެއް ދިވެހިކޮށްލާފަ އައިނޭ ބުނެއްޖިޔާމު ލޮލުގަ އަޅާނީ. ދެން ތަންކޮޅެއް އަރަބިކޮށްލާފަ އައިނޭ ބުނެއްޖިޔާމު ވެސް ހަމަ ލޮލާ ބެހޭނީ. ނޫނީ ލޯ އައި. ދޯ؟ އެހެންމަ ތީ އަނެއްކާ ތިންވަނަ ކުއްޖާ. އައިން ކިޔާ ކުއްޖެއް. ދޯ؟ އެހެންތަ، މާޝާﷲ. އެހެންވީމަ މީ ކިހާ ހިސާބަކު މާފަންނު ތީރީ ގުޅިފަ؟ މާފަންނު. މާފަންނު. ދެންމެ ރަމީޒްބޭ ދިމާވި ކުއްޖަކާ ވާހަކަ ދައްކާލައިފީމޭ. މީ މާފަންނުގެ ކުލަޔާ ކުރީ ޒަމާނުގަ ހުންނާނެ މިގޮތަށް ވަރަށް އަވަށުވެރި ވާދަވެރިކަން، ރަނގަޅު ވާދަވެރިކަމެއް. އިނގޭ؟ އެއް ކުއްޖަކު އަނެއް ކުއްޖަކަށް މިހެން ރަނގަޅު ކަންތައް ކުރާއިރު އެ ކުއްޖާ ވަރަށް ގިނަ ހެޔޮ ކަންތައް ކުރަމުގެން އެހެން އުޅޭނެ. ދެން އަނެއް ފުޓުބޯޅަ ކަހަލަ އެއްޗެހިވެސް މިހެން ކުޅޭނެ. އެކި އެކި އަވަށު އަވަށުގަސް މިހެން އެއްޗެހި ކުޅޭނެ. މީ އެކަހަލަ އެއްވެސް ވާހަކައެއް އިނގޭތަ؟ އައިން. ނޭނގެ. މަންމަމެން ބައްޕަމެން ކައިރި އަހާލަން ވާނެ އިނގޭ. މިހާރު ރަމީޒްބޭ މިވަނީ ހުރިހާ ކުޑަކުދިންނަށް ކުރީ ޒަމާން ކިޔާދޭން ވެގެން. އޭރު މިހާރު މިއޮއް މި ހަޑިކުލަތަކުގެ ވާހަކައެއް ނުދައްކާނެ. އެހެންވެގެން އިނގޭ. އެހެންމަ މިސާލަކަށް މާފަންނުގަ އޮންނާނީ ކޮން ކުލައެއްކަން އިނގޭތަ؟ ކޮން ކުލައެއް؟ ފިޔާތޮށި ކުލަ. މާފަންނު މަދަރުސާއެއް ވެސް ހުންނާނެ މާފަންނުގަ. މާފަންނު މަދަރުސާ ހުންނާނީ ރަތާ ފިޔާތޮއްޓަށް. އިނގޭ؟ މާފަންނަށް ޚާއްޞަ ކުލަޔަކީ ފިޔާތޮށި. މައްޗަންގޯޅިއަށް ޚާއްޞަ ކުލަޔަކީ އަޅިކުލަ. އިނގޭ؟ ގްރޭ. ދެން ގަލޮޅަށް ޚާއްޞަ ކުލަޔަކީ ގްރީން، ފެހިކުލަ. ހެންވޭރަށް ޚާއްޞަ ކުލަޔަކީ ބްލޫ، ނޫކުލަ. އިނގޭ؟ ދެން މިހާރު ފަހުން އައި ދެ އަވަށަށް އަދިއެއް ނެތް. ދެން މަގޭ އެކަމަކު އެއްކުއްޖަކު ދީފި ހުޅުމާލެ ކަޅުކުލަ. މިސާލަކަށް އައިނަށް ލިބުނީޔޯ ވިލިމާލެއަށް ކުލައެއް ދޭން. ކޮން ކުލައެއް ދޭނީ؟ ރެޑް ކުލަ. ފެހި ކުލަ. ރެޑް ކުލަ. ރެޑް ކުލަ. މާޝާﷲ. ރަމީޒްބެ ވެސް އެންމެ ރީތި ކުލަ ތީ. އިނގޭ؟ އެހެންވެ ރަމީޒްބެ އައިނާ ވަރަށް ގުޅޭނެހެން ހީވަނީ. އިނގޭ؟ ރަމީޒްބެ ވެސް ކުލައެއް ތަނަކަށް ލާން ލިބިއްޖިޔާމު ދޭން ޖެހިއްޖެ ރަމީޒް ދޭނީ ރެޑް ނޫނީ ވައިޓް. އެ ރަމީޒް އެންމެ ރީތި ދެ ކުލަ. ދޯ؟ އެހެންވީމަ ދެން ގާތްގަނޑަކަށް މިހާރު މި ނިމުނީ. އިނގޭ؟ އެހެންވީމަ މި ހުޅުމާލެއަށް ކަޅުކުލަ، ހެންވޭރަށް ނޫކުލަ، ގަލޮޅަށް ފެހިކުލަ، މައްޗަންގޯޅިއަށް އަޅިކުލަ، މާފަންނަށް ފިޔާތޮށިކުލަ، ވިލިމާލެއަށް ރަތްކުލަ. އިނގޭ؟ ރަމީޒް މި ޕްރޮގްރާމް މިހާރު ނިންމާލީ މި. އެހެންވީމަ ހިނގާ، ތަންކޮޅެއް ގިނަވެސް ވެއްޖެހެން ހީވަނީ. ހިނގާ ސުވާލު ބަލާލަމާ ދޯ ފުރަތަމަ. އޯކޭތަ؟ އޯކޭ، ސުވާލު. އޯކޭ. މިއޮތީ ނަމާދުގެ ރުކުނެއް ވެއްޓިއްޖާމު ކިހިނެއްހޭ ހަދަން ޖެހޭނީ؟ ކުށު ސަޖިދަ ޖަހަން ޖެހޭނީހޭ، އަޅާނުލާ ހުންނާނީ ހެއްޔޭ، ނޫނީ ފަހުން ދެން އެ ނަމާދު ކޮށްލާނީއޭ؟ ކިހިނެއް ހަދާނީ؟ ހާ. ހާ، ކުށު ސަޖިދަ ޖަހާނީ ދޯ؟ އަޅެ ބަލާލާނަމޭ އިނގޭ. އާ، ރަނގަޅު ޖަވާބު. ރުކުނެއް ވެއްޓިއްޖާމު ކުށު ސަޖިދަ ޖަހަން ޖެހޭނީ ދޯ؟ އިނގޭތަ މި ދެން އޮޅިއްޖިއްޔާމުވެސް ވަރަށް ގިނަ ކުދިން ދެން ރަމީޒް ކުރުކޮށް ބުނެލާނަން އޮޅިއްޖިއްޔާމު ކުށު ސަޖިދަ ޖަހާނީއޭ. އެއްވެސް ދުވަހަކު އެކަހަލަ ކަމެއް ދިމާވިތަ؟ ނުވޭ. ނުވޭ. މާޝާﷲ، ވަރަށް ބޮޑަށް ނަމާދަށް ކޮންސަންޓްރޭޓް ކޮށްގެން ނުވަތަ ޚުޝޫޢަތާ އެކީގަ ނުވަތަ އެޔަށް ވިސްނާގެން ނަމާދު ކުރާ ކުއްޖެއް ގޮތަށް ރަމީޒްބެ ފާހަގަކުރަނީ އެހެންވެ. އިނގޭ؟ ވަރަށް ބޮޑަށް ވާނެ. ދެން ކިތަންމެ ވިސްނިޔަސް ކިތަންމެ އެހެން ހަމަ އޮޅިދާނެ ފަހަރެއްގަ. އިނގޭ؟ ފަހަރެއްގަ މިހެން އިށީނދެވިސް ދާނެ ނޫނީ އެއްރަކު މަދުވެސް ވެދާނެ. ކޮންމެސް އެކަހަލަ ކަމެއް ހަމަ ދިމާވެދާނެ. އެހެންވީމަ މީގެ ހާލަތް ޖެހޭނެ ދެނެގަންނަ. އިނގޭ؟ މާނަޔަކީ މީ ކީއްކުރަން ކުރާ ކަމެއްކަމާ، ކޮން ކަމަށް، ކޮން އިރަކު ކުރާ ކަމެއްކަމާ، ކީއްވެގެން ކުރާ ކަމެއްކަމާ، ކީއްވެތޯ މިކަން ނުކުރަން ޖެހޭނީއާ، މި ހުރިހާ އެއްޗެއް ކުށު ސަޖިދައާ ބެހޭ ގޮތުން ވާނެ މި ވާހަކަތައް މައުލޫމާތުތައް ހޯދާލަން. އިނގޭ؟ އޯކޭ. އޯކޭ. ޢީދު މުބާރަކް. މި ރުކުނެއް އެޅިއްޖިޔާމު ކިހިނެއް ހަދަން ޖެހޭނީ؟ ކުށު ސަޖިދަ ޖަހަން ޖެހޭނީ. އެހެންނު؟ އެހެންވީމަ އެ ވާހަކަ ރަމީޒް ބުނީ. އިނގޭ؟ އެހެންވީމަ ކޮންމެސް ކޮބާތޯ ރުކުނަކީ އަދި ބަލަން އެބަ ޖެހޭ ދަސްކުރަން. ދޯ؟ މިސާލަކަށް މިސާލަކަށް ދެން ރުކުނެއް އެޅުނީޔޯ. އިނގޭ؟ ތަންކޮޅެއް ގިނައިރު ވިޔަސް ރަމީޒް ބޭނުން މި ވާހަކަ ދައްކާލަން. އިނގޭ؟ މިސާލަކަށް ދެން ރަމީޒް މިހެން ނަމާދު ކުރަން ދަމުން ދަނިކޮށް ދަނިކޮށް ދެން ރުކުނެއް ވެއްޓުނީޔޯ ދެން. ދެން ރަމީޒްބެ އަނެއް ކުށު ސަޖިދަ ޖަހާނީ އެ ރުކުން އަލުން އަދާކޮށްފަތަ ނޫނީ ނޫންތަ؟ ނޫނީ ހަމަ ޖަހާނީތަ؟ ވަރަށް މުހިއްމު ސުވާލެއް މި ބޮޑެތި ކުދިންނަށް ވެސް. އެހެންވީމަ ރަމީޒް ކޮންމެސް މިވާހަކަ މި ދައްކާލަން ބޭނުންވީ. އެހެންވީމަ ހަދާނެ ގޮތަކީ އެ ރުކުން ޖެހޭނެ އަދާ ކުރަން. ކޮށްފަ ދެން ކުށު ސަޖިދަ ޖަހަން ޖެހޭނެ. އޯކޭ؟ އޯކޭ. ސާފު ވެއްޖެ. ބަރާބަރު. އިނގޭ؟ ވަރަށް މުހިއްމު ވާހަކައެއް ވީމަ ނަމާދުގެ ވާހަކައެއް ވީމަ ރަމީޒް ކުޑަކޮށް މި އިތުރު ވިޔަސް އެ ވާހަކަ މި ދައްކާލީ. އިނގޭ؟ ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރަމީޒްބެ ގުޅާލީމަ. އަދި ޚާއްޞަކޮށް ރޯދަ ކުދިންގެ މި ޕްރޮގްރާމަށް ގުޅާ މިގޮތަށް މައުލޫމާތު ހޯދާތީ. ދެން އައިން ކޮށްދޭންވީ ކަމަކީ މި މައުލޫމާތުކޮޅު އެހެން ކުއްޖެއް ކައިރި ބުނެދެންވާނެ. ކުށު ސަޖިދަ ޖަހަން ޖެހޭ ވާހަކަ. އިނގޭ؟ އޯކޭ؟ ވަރަށް ރަނގަޅު. އިނގޭ؟ އެހެންވީމަ ރަމީޒް ވަކިވެލާނަން. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮންމެއަކަސް ވަރަށް މުހިއްމު ވާހަކައެއް ރަމީޒްބެ ދެންމެ މި ދައްކާލެވުނީ. އަބަދުވެސް ރަމީޒްބެ ނަމާދުގެ ވާހަކަ، ޤުރުއާނުގެ ވާހަކަ މިހެން ތިކުދިންނަށް ހަނދާން ކޮށްދެނީ މީ އަބަދު އަބަދު ރަމީޒްބެ ކުރަން ޖެހޭ ކަމެއް. މިސާލަކަށް ކާ ވާހަކައެއް ރަމީޒްބެ ނުވަތަ ދައްކާ، ރަމީޒްބެ ހަގީގަތުގަ ދެން ކާ ކުއްޖެއް ނޫން. އަނެއް ދެން ކޮންމެސް ވަރަކަށް މިހެން ޕިއްޒާ ކަހަލަ އެއްޗެއް ދެން އެހެން ނުކާ ވާހަކައެއް ނޫން ދެން ކުރީ ދުވަހު އެހެން ދޯ. ދެން އެކަމަކުވެސް ރަމީޒްބެ އެންމެ މުހިއްމު ކަމަކީ މި ދެން މިހެން ބުންޏަސް ކެއުންވެސް ވަރަށް މުހިއްމު، ރަނގަޅު ސިއްހަތެއްގަ ހުރުން، އެކްސަސައިޒް ކުރުން، މިހެން ގޮސް މިކަހަލަ ކަންތައްތަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަކުވެސް ހުރިހާ ކުދިން ވެސް މިކަމާ ދޭތެރޭގަ ވިސްނާނެ. ސިއްހަތަށް، ކުޅިވަރަށް، މިހެން ގޮސް ވަރަށް ގިނަ ކުދިން ވިސްނާނެ. އެކަމަކު ވަރަށް ގިނަ ކުދިންނަށް ނުވިސްނޭނީ ނުވަތަ ހަނދާން ނެތޭނީ ޤުރުއާން ކިޔަވަން، ނަމާދު ކުރަން، ނަމާދުގަ ހެދޭ ކަންތައްތައް، ނަމާދު ފުރިހަމަ ކުރަން، ނަމާދުގަ ހެދޭ ބައެއްފަހަރަށް ނަމާދު ކުރާއިރުގައި ވެދާނެ، މިފަހަރު އަޅެ ސަޖިދައެއް މިވަނީ ރަނގަޅަށްބާއޭ، ރުކޫގަ މިވަނީ ރަނގަޅަށްބާއޭ، އެކަހަލަ އެއްޗެއް ހިތަކަށް ނާރާނެ. ބައެއް ކުދިން އެކަމަށް ހިތަށް އަރާ. މިހާރު ހުރިހާ ކުދިން ވެސް ޖެހޭނެ އެގޮތަށް ހިތަށް އަރަން. ދޭތެރެއަކު މިސާލަކަށް ހަފްތާއެއް ވަރު ކޮށްލާފަ ނޫނީ މަހެއް ވަރު ކޮށް ނޫނީ ދެން ތަންކޮޅެއް ދުވަސް ވެލާފަވެސް މިހެން ލޯގަނޑު ކުރިމަތީ ނަމާދުން ބޭރުގަ ނަމަވެސް މިހެން ބަލާލަންވާނެ މިހެން މިސާލަކަށް ހަށަންބަނދެލާފަވެސް. މިހާރު މިހިރީ ރަނގަޅަށްތަ މިހިރީ މި، ރަނގަޅު ދޯ. އޯކޭ، ރަނގަޅު. ދެން އަނެއްކާ ރުކޫއަށް ގޮސް، މިހާރު ބުރަކަށި ސީދާ، ސީދާ، ތަންކޮޅެއް މިތަންކޮޅަށް ގޮސް، މިތަންކޮޅު ސީދާ ކޮށް، މިތަންކޮޅު، އެގޮތަށް ޕްރެކްޓިސް ކޮށްލަން ޖެހޭނެ ނަމާދު ވެސް ހަމަ. އެ ނަމާދަކީ ވެސް ހަމަ ފަރިތަކޮށްގެން އެކަމަށް ކުރީމަ ވަރަށް ރީތިކޮށް އަރާމުގަ އެއްވެސް އުނދަގުލެއް ނެތި ތިކުދިންނަށް ކޮށްލެވޭނެ. ބައެއް ކުދިން ސަޖިދައިން އިންނަން އުނދަގޫވެދާނެ، އަނެއް ބައެއް ކުދިން ރުކޫއަށް އޮންނަން އުނދަގޫވެދާނެ. އެއީ ޕްރެކްޓިސް ނުކުރާތީ. ކޮންމެއަކަސް އަނެއްކާސް ކުއްޖަކާ ގުޅެން ވެރި. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކެނޑިފަ އިނގޭ. ކޮންމެއަކަސް ރަމީޒްބޭ މިހާރު ދެން ކުއްޖަކާ ދެންމެ ގުޅެން އުޅެފަ ކެނޑިފަ ހުރީމަ ރަމީޒްބޭ މިހާރު މި އުޅެނީ އާޔާ ދޮންތީގެ މި އަޑުކޮޅު އިއްވާލަން ވެގެން. ރަމީޒްބޭ ބުނިން އޭރު 4 ވަރަކަށް ކުދިންނާ ގުޅުނީމަ އިއްވާލާނަމޭ. ކޮންމެއަކަސް މިހާރު މިއޮތީ ހަމަ 5 ޖަހާފަ. އާންމުކޮށް ރަމީޒްބޭ 5 ޖަހާކަން ހާއިރު ޕްރޮގްރާމްގެ މެދަކަށް އައިމަ އެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ މިއަދު މި މެސެޖަކީ ހުރިހާ ކުދިން ވެސް ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް އަޑުއަހައިގެން، ވަރަށް، ވަރަށް ބޮޑަށް އަމަލު ކުރަން ޖެހޭ މެސެޖެއް. އެހެން ރަމީޒްބޭ މިހާ ހިސާބުން އާޔާ ދޮންތީގެ މެސެޖް ގެނެސްދޭނެ. އިނގޭ؟ އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މިއަދު ތިކުދިންނަށް މިއަދު މި ކިޔާލަދޭން މިއުޅެނީ ތެދުވެރިކަން. އެއްދުވަހެއްގަ އާރާ ކިޔާ ކުއްޖެއް އުޅުނު. އެ ކުއްޖާ އަބަދުވެސް މަންމަޔަށް އެހީތެރިވެދޭނެ. އާރާ އަބަދުވެސް އަވަށްޓެރިންނަށް ވެސް އޯގާތެރިވާނެ. އަދި ﷲއަށް އަބަދު ޝުކުރުވެރިވާނެ. އެއްދުވަހެއްގަ އާރާ މަންމަ ކާރީގަ އާރާ ސުވާލު ކުރިއޭ، މަންމާ، އެންމެ ރިވެތި ސިފައެއް އެއީ ކޮން ސިފައެއް؟ މަންމަ ބުންޏޭ، އެއީ ތެދުވެރި ސިފަ. އެ ތެދުވެރިކަން. ތެދުވެރި ކުރާ ކުދިން ދެކެ ﷲ އަބަދުވެސް ލޯބިވެރިވާނެ. މީގެ ފަހުން އާރާ އަބަދުވެސް ތެދުވެރިވާ ކުއްޖަކަށް ވާނެ. އަޅުގަނޑުވެސް މަސައްކަތް ކުރާނަން ތެދުވެރި ކުއްޖަކަށް ވާން. ހުރިހާ ކުދިން ވެސް ވާނެ ތެދުވެރި ކުއްޖަކަށް ވާން. ވައްސަލާމް ޢަލައިކުމް. ކޮންމެއަކަސް ތެދުވެރިވުން މީ ވަރަށް މުހިއްމު ސިފައެއް ކަމުގަ އާޔާ ދޮންތި މި ހުރިހާ ކުދިންނަށް ދިން މެސެޖުގަ މި އޮތީ. ދެން މީގަ މިފަހަރު މި އޮތީ އާރާ ކިޔާ ކުއްޖަކާ ދެ ކުދިން މި ހީވަނީ އާޔާ ދޮންތީގެ ކޮއްކޮއެއް ކަންނޭނގެ އަނެއްކާ ދޯ އާޔާއަކީ. ކޯޗެއް އާރާއަކީ. މި އެއްވައްތަރެއްގެ ދެނަން އައިމަ ރަމީޒްބެ ހީވަނީ ބޮޑަށް އެހެން އާރާ އެއީ އާޔާ ދޮންތީގެ ކޮއްކޮއެއް ނޫނީ ދައްތައެއް ކަންނޭނގެ. ކޮންމެއަކަސް އަޅެ އެހެން ދުވަހަކުން އެ ވާހަކަ އެނގޭނެ ކަންނޭނގެ ދޯ. ކޮންމެއަކަސް ތެދުވެރިވުމާ ބެހޭ ގޮތުން ވަރަށް މުހިއްމު. މިސާލަކަށް ކުދިންނަށް ގޯސްކޮށް ކަމެއް ކުރެވުނީ. ކޮންމެއަކަސް ދެން ރަމީޒްބެ މި ވާހަކަ އެހެން ބައިންދާނަން ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ވާހަކަ ދައްކާލާނެ ފަހުން. އައްސަލާމު ޢަލައިކުމް. އެ ގުޅަނީ. އައްސަލާމު ޢަލައިކުމް. ގުޅިފަ މީރި، މިހާރު މީރި ގުޅިފަ. މިއޮތީ ގުޅިފަ މިހާރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ރިވާ. ރިވާ. ރިވާ؟ އައިޝަތު ރިވާ. އައިޝަތު ރިވާ ހަދާދޭންވީ ގޮތަކީ ޓީވީގެ އަޑު މަޑުކޮށްލަދޭންވީ. އިނގޭ؟ ރަމީޒްބެގެ އަޑު ނީވޭ ވަރަށް މަޑުކޮށްލާ އަޑު. އެހެން އުޅެނީ އަދިވެސް ރަމީޒްބެ ތިގޭ ތެރޭގަ ބަލާ ބަދިގޭ ކަނީ ކަންނޭނގެ. އަދިވެސް އެބައިވޭ. އަދިވެސް އެބައިވޭ. އަދިވެސް އެބައިވޭ. އަދި އެބައިވޭ. އަދި ކުޑަކޮށް އިވޭ. އަދި ކުޑަކޮށް މަޑުކޮށްލާ. އަދިވެސް، އަދިވެސް. އަދިވެސް، އަދިވެސް. ހާ، އެއްކޮށް މަޑުކޮށްލާ. އެއްކޮށް މަޑުކޮށްފިން. އެހެންތަ؟ އެހެންވެއްޖެއްޔާ ރަނގަޅު ދެން މިހާރު. އެހެންވެއްޖެއްޔާ ރަމީޒްބެ ހަމަ ތިގޭ ތެރޭ ހުރީ ކަންނޭނގެ އަޅައިލާނެ ކަމެއް ނެތް. އިނގޭ؟ ކޮން ނަމެކޭ ބުނީ؟ މިހާރު ނަން ހަނދާން ނެތޭ. ޒިވާ. ލައްބަ. ޒިވާ ހަދާދޭންވީ ގޮތަކީ، ޒިވާގެ އުމުރަކީ ކިހާވަރެއް؟ ޒިވާ. ކީކޭ؟ އުމުރު ކިހާވަރެއް؟ ކިތައް އަހަރުވީ؟ 7. 7. 7 ދޯ؟ އެހެންވީމާ މިހާރު މިއޮތީ ވަރަށް ވަރަށް މުހިއްމު ވާހަކައެއް އިނގޭ. 7 އިޔާސް ވީމާ އެބަޖެހޭ ވަރަށް މުހިއްމު މައުލޫމާތެއް އަލަށް ދަސްކޮށްލަން. ފަހަރެއްގަ މި މައުލޫމާތަކީ އަލަށް ދަސްކުރާ މައުލޫމާތަކަށް ވެދާނެ. އިނގޭ؟ އޯކޭ. އެހެންވީމަ ފުރަތަމަ މައުލޫމާތު ދައްކާލާފަ ރަމީޒްބޭ ދެން ލިވާޔާ ވާހަކަ ދައްކާލާނެ. އިނގޭ؟ އޯކޭތަ؟ އޯކޭ. އޯކޭ. މިއޮތީ ހެނދުނާ ހަވީރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔުމުގެ ވާހަކައެއް އިނގޭ. ޞަލަވާތް ކިޔާފިޔާމު އެ ކުއްޖަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 10 ފަހަރު ޞަލަވާތް ލައްވާނެޔޭ. ނޫނީ އެއްފަހަރުއޭ، ނޫނީ ދެފަހަރުއޭ. ކޯންޗެއް ނަގާނެ މިތަނުން؟ ހާތަ؟ ހާ. ހާ. އަޅެ ބަލާލާނަމޭ ރަމީޒްބޭ. ރަނގަޅު. އިނގޭ؟ ދެން މިކަމާ ބެހޭގޮތުން އަދި މި ވާހަކަ ދައްކާލަން މިއުޅެނީ. އިނގޭ؟ މިހާރު އަނެއް އިނގޭތަ ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން މިހެން ބުނީމަ، މިހެން ބުނީމަ ހިތަށް އަރަނީ ކީކޭ؟ ލިވާ. ލައްބަ. މިސާލަކަށް ކުއްޖަކު ބުނީމަ ލިވާ ކައިރީގެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔަވަން ހެއްޔޭ؟ އިނގޭ ލިވާ؟ ދެން ކީކޭ ހިތަށް އަރަނީ އެހެން ބުނީމަ؟ ޞަލަވާތް. ޞަލަވާތް ކިޔަވަން. ދޯ؟ މިސާލަކަށް ދެން ކިހިނެއް ހަދާނީ އެ ޞަލަވާތް ކިޔަވަން؟ އަޑު އިވޭއިރު މިސާލަކަށް އިވިދާނެ މި ކުއްޖެއް ކޮންމެސް ދަރުސެއް ދޭއިރު ނޫނީ އެއްޗެއްގެ މިހެން އަންނައިރުގަ ނޫނީ ރަމީޒްބޭ މިހެން ވާހަކަ ދައްކާއިރު ރަސޫލާގެ ނަން ކިޔާފާނެ. ނޫނީ ރަސީލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދޯ ވަރަށް ރަނގަޅު އިނގޭ. ޞައްލައްލާހު ޢަލާ މުޙައްމަދު. މާޝާﷲ. އެހެން ވެސް ހަމަ ރަނގަޅު އިނގޭ. ދެން ރަސޫލާއަށް ނިސްބަތްކޮށް އެކަލޭގެފާނޭ އެހެން ބުންޏަސް ހަމަ ރަސޫލާއަށް ނިސްބަތްކޮށް އެގޮތަށް ބުނެއްޖިޔާމު، އެގޮތަށް ބުނާ އަޑު އިވިއްޖިއްޔާމު، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެގޮތަށް ކިޔާލަމާނެ އެންމެ ކުޑަމިނުން އިނގޭ. ކިތަންމެ އަވަސް. ދެން ވަރަށް އަނެއް އަވަސް އަވަހަށް އަޑު އިވެންޏާމު އެހާ ގިނަ ނުކިޔާނެ. އެކަމު ކޮންމެ ފަހަރަކުވެސް ހަމަ އަޑު އިވިއްޖިއްޔާމު، ރަސޫލާގެ އަޑު އިވިއްޖިއްޔާމު، ނަން އަޑު އިވިއްޖިއްޔާމު، ނަންފުޅު އަޑު އިވިއްޖިއްޔާމު، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އިނގޭ؟ އެހެން ކިޔާލަމާ. އޯކޭ؟ ރިވާ؟ ލައްބަ. އެހެންވީމަ، އަނެއް ދެން އަބަދު ހަނދާން ކުރައްޗޭ މި ވާހަކަ. އަދި ޖެހޭނެ އެކަމަ އެހެން ކުއްޖެއް ކައިރި މި ވާހަކަ ބުނެދޭން. އިނގޭ؟ ލައްބަ. ދެން ރިވާ އެހެން ކުއްޖެއް ކައިރި މި ވާހަކަ ބުނެދޭނެ ގޮތެއް އަޅެ ބުނެބަ ރަމީޒްބެ ކައިރި. ކީކޭ ބުނާނީ އެހެން ކުއްޖެއް ކައިރި ގޮއްސަ؟ ލައްބަ. ލައްބައޭ. މިސާލަކަށް އެހެން ކުއްޖެއް ކައިރި މިހާރު ރިވާ މި ބުނެދެނީ. މިހާރު މިތާނގަ މިހިރީ ރިވާ. އިނގޭ ރަމީޒްބެ ނޫން. މިތާ ރިވާ ހުރެގެން މިހާރު ބުނެދޭންވީ ކުއްޖަކަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔަވަން ކިހިނެއް ހަދާނީ؟ ކީކޭ ކިޔާނީ؟ صلى الله على محمد، يا رب صل عليه وسلم. ދޯ؟ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެން ކިޔާލިޔަސް އޯކޭ. އިނގޭ؟ ވަރަށް، ވަރަށް ރަނގަޅު. އެހެންވީމަ ރަމީޒްބެ މި މައުލޫމާތާ އެކީގަ މި ވަކިވެލަނީ. އިންޝާﷲ އީދުގަ އޮންނަ ޕްރޮގްރާމްގެ ފަހަރަކު ބައްދަލުވެދާނެ. ނޫނީ އެ ކުރިންވެސް ފަހަރަކު ބައްދަލުވޭތޯ. އޯކޭ ރިވާ؟ ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. ކޮންމެއަކަސް ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތުއްތު ކުދިންނަށް ޚާއްޞަ ކުރެވިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މައިގަނޑު ގޮތެއްގަ މި ޕްރޮގްރާމްގަ އެކުދިންނަށް ދީނީ އެކިއެކި މައުލޫމާތު ދިނުމާ، މުނިފޫހިފިލުމުގެ ބަޔާ އަދި އެކުދިންގެ މުޤައްރަރުން ކޮންމެސް ކަހަލަ ސުވާލުތަކެއް ވެސް އައުމާ މިކަހަލަ ބައިވަރު ކަންތައް ތަކެއް މި ޕްރޮގްރާމުގެ ހިނގަމުން ދާނެ. މި ވަގުތުކޮޅަކީ އެކުދިންނަށް ވަރަށް ފައިދާ ކުރަނިވި މަޖާ ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ކޮންމެއަކަސް މި ޕްރޮގްރާމްގެ ނަމަކީ ރޯދަ ކުދިން. ދެން ރޯދަ ކުދިން ނޫނަސް، ރޯދަ ހިފާ ހިތްވާ ކުދިން ވެސް، ރޯދަ ގެއްލޭ ކުދިން ވެސް، ރޯދަ ކިޔާފިޔާ ދެން ހުރިހާ ކުދިންނަށް ވެސް މި ޕްރޮގްރާމް ޚާއްޞަވާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މި ޕްރޮގްރާމް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް ނަމާ އުމުރު ޖަހާލާފަ. އިނގޭ؟ ރަމީޒްބެ ވަރަށް އުއްމީދު ކުރަން ދެންމެގަ އާޔާ ދޮންތީ އެ ބުނި ވާހަކަ މިސާލަކަށް ވަރަށް ރަނގަޅު ކުއްޖަކަށް، ތެދުވެރި ކުއްޖަކަށް ވާނީ ކިހިނެއް ހެއްޔޭ؟ ދޯ، އެ ކުއްޖަކަށް ވާންވާނެ ތެދުވެރިކަމާ މި ރީތި ސިފަ ޖެހޭނެ ހުރިހާ ކުދިން ވެސް އަށަގަންނަން ގައިގަ. މިސާލަކަށް ތި ކުދިންނަށް ކުރެވިދާނެ ކަމަކީ، ދެން ކޮންމެސް ކަމެއް މިހެން އުޅެނިކޮށް ދެން ވިއްޔޯ، ދެން ކޮންމެސް ކަމެއް ވެދާނެތާ މިހެން އުޅެނިކޮށް ގޯސްކޮށް ދޯ. ވިއްޔޯ ދެން. ވީމާ ދެން މިސާލަކަށް ޓީޗަރ ވެސް އަހާލަފާނެ، މަންމަ ވެސް އަހާފާނެ، ނޫނީ ބޭބެ ވެސް އަހާނެ. ކިހިނެއް ހެއްޔޭ މިކަން މިވީ؟ ކިހިނެއް ހެއްޔޭ އެވީ؟ އޭތި ކިހިނެއްހޭ މިހެންވީ؟ ދެން އެކަމާ ބެހޭ ގޮތުން ސުވާލު މިކުރޭ. ކުރީމަ ތިކުދިންނަށް ޝައިޠޯނާ ތިކުދިންގެ ބޮލަށް އެރޭނެ، މިފަހަރު ވާނެ ދޮގު ހަދާށޭ. މި ވާހަކަ ބުނެއްޖިޔާމު ޓީޗަރ ވަރަށް ރުޅިއަންނާނެ. އެހެން މި ވާހަކަ އޮޅުވާލާނީ. ދެން އަނެއްކާ ހިތަށް އަރާފާނެ، އެހެން ކުއްޖެއްގެ ވާހަކައެއް ބުނާނެ. މި ކަހަލަ އެކި އެކި ވަސްވާސް ތިކުދިންނަށް ދޭނެ ޝައިޠޯނާ. އެކަމް ތިކުދިން ހަދަންވީ ގޮތަކީ ޝައިޠޯނާ ލަނޑެއް ދޭންވީ. ހަދާނެ ގޮތަކީ ހަމަ ސީދާ މިކަން ވީ ގޮތަށް ބުނާނިއްޔޭ. މީ ދެން މިހެން އުޅެނިކޮށް ދެން ގަސްތުގައެއް ނޫނޭ، ދެން އެހެން އުޅެނިކޮށް މިހެން ވިއްޔޭ. އެހެން ކަމެއް ހިނގީމަ އެ ކަމެއް އޮތް ގޮތަށް، މިސާލަކަށް ކަމެއް ގޯސްކޮށް ކުރެވުނީމަ އެހީމަ އޮތް ގޮތަށް ހަމަ ޖެހޭނެ ބުނަން. އިނގޭ؟ ކޮންމެއަކަސް އަދި މި ވާހަކައެއް ނުނިމޭ، އެކަމަކު ކުއްޖަކާ ގުޅިފަ ހުރީމަ މެދުކަނޑާލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ސަދާ. ސަދާ. ސަދާ ކިހާ ހިސާބަކުން ގުޅިފަ ހުރީ؟ މާލޭންތަ؟ ރެޑް ވިލިނގިލިންތަ؟ މައްޗަންގޯޅި. މައްޗަންގޯޅި. އެހެންވީމާ، މި މައްޗަންގޯޅި ކޮން ކުލައެއްތަ ހުންނަނީ؟ ކޮން ކުލައެއް މައްޗަންގޯޅީގަ ހުންނަނީ؟ އަޅި ކުލަ. އިނގޭ؟ ގްރޭ ކުލަ. ހަނދާން ކުރައްޗޭ މިތަންކޮޅު. މިހާރު ހުރިހާ ކުޑަކުދިން ވެސް ޖެހޭ މި ދަސްކުރަން. އެހެންވެގެން އިނގޭ؟ އަދި ހުޅުމާލެއާ ވިލިމާލެއާ ދެން މިހާރު ރަމީޒު މި ޕްރޮގްރާމް ގޮތުން ދީފިން. އެކަމު ކަޅު ކުލަ ދެން ހުޅުމާލެ ލިބުނެ. ދެން އެހާ ދެން ރަނގަޅެއް ނޫން. އެކަމަކުވެސް ދެން ރީތި ކުލައެއް ހަމަ ދޯ އެ. ދެން ރެޑް ކުލަ ރަމީޒުބޭގެ އެންމެ ފޭވަރިޓް ކުލަ އިނީ ވިލިނގިއްޔަށް. އޯކޭތަ؟ އޯކޭ. ރިވާ. އެހެންވީމާ ރަމީޒުބޭ މިހާރު މިވަނީ ތަންކޮޅެއް އަވަސްކޮށްލާފަ. އެ މަންޒަރެއް ދައްކާލަން، މަންޒަރެއް ދައްކާލީމާ މި އޭގެން އެންމެ ފުރަތަމަ ފެނުން އެއްޗެއް، ދެވަނައެއް ފެނުން އެއްޗެއް، ތިންވަނައެއް ފެނުން އެއްޗެއް، ހަތަރު އެއްޗެއް ފެންނަން ވާނެ. އޭގެ ނަން ބުނެދޭންވީ. އިނގޭ؟ އޯކޭތަ؟ ދައްކާލާނަމޭ އިނގޭ؟ ރިވާ؟ އޯކޭ. ކޮން އެއްޗެއް މިތަނުން އެންމެ ފުރަތަމަ ފެނުނީ މިހެން ދައްކާލިތަނާ؟ ގަހެއް. ގަހެއް. ގަސް ފެނިއްޖެ. ދެން ކޯޗެއް ފެންނަނީ؟ އަދިވެސް ތިން އެއްޗެއް ފެންނަން ވާނެ މިތަނުން. ގަހުގެ ދެފަރާތުގަ އޮތް ކަންނޭނގެ ކޮންމެސް ކޯޗެއް. ދެ މޫނު. ދެ މޫނު، އެއީ ދެ ވައްތަރުގެ ދެ މޫނު. އެ ކޯންޗެއްބަ ފުރަތަމަ ފެނުނީ؟ އެ ކޮން އަޑެއް ލައްވާ އެއްޗެއް؟ މިނިކާވަގަކާ ވައްތަރުތަ މި ތަންކޮޅު؟ ލަޔަންއަކާ. ލަޔަންއަކާ ވައްތަރު. ދެން އަދި އޮބޭ ލަޔަން ކުރިމައްޗަށް އޮތީ ކޯންޗެއް؟ މަންކީ. މަންކީ. މަންކީއަށް މި ދިވެހި ބަހުން ކިޔަނީ ރާމާމަކުނު ދޯ؟ އަދި އޮބެން އެކަތި ވަރަށް ކުޑަކުޑަކޮށް ފެންނަން އޮތީ ވެސް އިނގޭ. އަޅެ ބަލާލަބަ ފެނޭތޯ. ކޯޗެއްބާ، ކޯޗެއްބާ، މޫދުގަ އުޅޭ އެއްޗަކާ ވެސް ވައްތަރުވޭ އެބަ. ކޯޗެއްބާ؟ އަދި އެކަތި ފެންނަ. އެ؟ މަސް. މަސް. ކޮންތާކު އޮތީ މަސް؟ ގަހުގެ މަތީގަތަ ތިރީގަތަ؟ ލަޔަންމެންގެ މަތީގަތަ؟ ތިރީގަ. ތިރީގަ. މިއޮތީ ދޯ؟ މިއޮތީ. އަދި ކިރިޔާ ރަމީޒު މި ފެނުނީ. ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. މިހާރު ފެނިއްޖެ ދޯ ހުރިހާ އެއްޗެއް ވަރަށް ރީތިކޮށް ވަކިވަކިން ގޮތަށް ބަލާލީމަ. އެންމެ ފުރަތަމަ ހުރިހާ ކުދިންނަށް ފެންނަނީ ގަސް. ދެން ވަރަށް ގިނަ ކުދިންނަށް ފެނޭ ލަޔަން. ދެން ބައެއް ކުދިންނަށް ފެންނަނީ މަންކީ. އެހެންމަ މި ތަރުތީބު ހަމަ ގިނަ ކުދިންނަށް ފެންނަ ތަރުތީބުން މި ފެނުނީ ވެސް ހަމަ އިނގޭ. އެހެންމަ ވަރަށް ވަރަށް ރަނގަޅު، ސިކުނޑި ހަމަ ވަރަށް ބަރާބަރު މާޝާﷲ. މިކަހަލަ އެއްޗެހި ބަލައިގެން ވާނެ ގިނައިން، އެކަހަލަ އެކެއް ސިކުނޑީގެ އެއްޗެހި މިހެން ކުޅެވޭތޯ ބަލަން އިނގޭ. އޯކޭ. އެހެންވީމަ ރަމީޒު މިވަގުތަށް ވަކިވެލާނެ. މިވަގުތު ތަންކޮޅެއް މަދުން ކުދިންނާ ގުޅޭތީ ރަމީޒު މިވަނީ ބޮޑެތި ވާހަކަ ދެއްކޭތީ ހީވަނީ ދޯ. މިއަދު އަދި ހަތްވަނަ ކުއްޖާ މި ގުޅާލަނީ. އެހެންމަ އަދި ބަލާނަން ދެ ކުއްޖަކާ ވަރު ގުޅާލެވޭތޯ ކޮންމެހެންވެސް މިއަދު އިނގޭ. އެހެންމަ ރަމީޒު މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އަދި ޚާއްޞަކޮށް ޢީދު މުބާރަކް. އޯކޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ، ބައިވެރިވުމަށްޓަކާ މެސެޖް ކޮށްލާނެ ގޮތަކީ، 7924881 ނަންބަރު ފޯނަށް ނަމާ ޢުމުރު ޖަހާލާފަ މެސެޖް ކޮށްލާނެ. އޭރުން ރަމީޒުބެ ވަރަށް އަވަހަށް ގުޅާލާނެ. ދެން ހުރިހާ ކުދިން ވެސް ކުރަންވީ ކަމަކީ، ވީހާވެސް އަވަހަކަށް ފޯނު ނެގޭތޯ ބަލަންވީ. ރަމީޒުބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، އެއްކަލަ ތެދުވެރި ވާނީ ކިހިނެއްތޯ، ތެދުވެރިޔަކަށް ވާނީ ކިހިނެއްތޯ، މިކަމާ ބެހޭ ގޮތުން އެކި އެކި ވާހަކަ ދައްކާ. ދެން އޭގެ އިދިކޮޅު ބުނެވިދާނެ ރަމީޒުބެ ދޮގު ނަހަދާ ކުދިންނޭވެސް ބުނެވިދާނެ. ވީހާވެސް ރަނގަޅު ތެދަށް ވާހަކަ ދައްކާ ކުދިން އެއީވެސް ހަމަ ތެދުވެރިކަމެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މިސާލަކަށް ދޮގު ހަދަން ޖެހޭ ތަނެއް ހަމަ ނާންނާނެ ބުނޭ ރަމީޒްބެ ރަނގަޅީ. އިނގޭ؟ އެހެންވީމަ ރަމީޒްބެ ބުނާނެ އެގޮތަށް. އެހެންވީމަ ދޮގު ހަދަން ނުޖެހޭ، ހަމަ ރީތިކޮށް ކަމެއް ވީމަ ހަމަ އެ ވާހަކަ ބުނާނެ. މީހަކު ކަމެއް ވިޔަސް ހަމަ އެ ވާހަކަ ބުނާނެ. ނޫނީ އެއްޗެއް ކިޔާދޭއިރުގަސް ހަމަ އޭތިވެސް އޮންނަ ގޮތަށް، ގެނަ ގޮތަށް، އޭތި އޮތްގޮތަށް އެހެން ކުއްޖަކަށް ކިޔާދޭނެ ކިޔާދެންޏާ. އެއްވެސް ކަހަލަ އިތުރު ކުރުމެއް، ބަދަލު ކުރުމެއް، ދޮގު ހެދުމެއް މިއިން އެއްވެސް ކަމެއް ނުލާ ކިޔާދިނީމަ އެއީ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ. އޭރުން ތެދުވެރި ކުއްޖަކަށް ވާނެ. ދެން ޚާއްޞަކޮށް މި މީހުން މިސާލަކަށް ދިނިއްޔޯ އަމާނާތެއް ކުއްޖަކާ ހަވާލުކޮށްލާށޭ ކިޔާފަ ދިނީމަ އެ އަމާނާތްވެސް ތެދުވެރިކަމާއެކީގަ އެހެން ކުއްޖަކާ ރައްދުކޮށްދޭން ވާނެ. އެޔަށް އެއްވެސް ބަދަލެއްވެސް ނުގެނެސް އޭތި ހަމަ އޮތްގޮތަށް. މިސާލަކަށް ވާހަކައެއް ބުނި، މި ވާހަކަ ބުނެދެއްޗޭ ކިޔާފަ ބުނިއްޔާ އެ ވާހަކަވެސް ހަމަ ބުނި ގޮތަށް ޖެހޭނެ ބުނެދޭން. ނޫނީ އެއްޗެއް ދިނީ ގެންގޮސްދޭށޭ ކިޔާފަ. ދެން ދާމަގުމަތީ އޭގެ އެއްތަންކޮޅު ނެއްޓިދާނެ. ނޫނީ ކޮންމެސް ކާއެއްޗެއް ވެއްޖެ ހަމަ ދަމުން ދަމުން ކަމުން ކަމުން ހިނގާދާ. ދާއިރު ހިސާބަށް ދާނަ ހުސް ތަށި. އޭރުން ކަމަކު ނުދާނެއްނު. އެހެންވީމަ އޭސް ކިތަންމެ ކާހިތްވާ އެއްޗެއް ވެސް ކިތަންމެ ބޭނުން އެއްޗެއް ވެސް ކުއްޖަކު ދީފިޔާމު އެ ދިން އެއްޗެއް ހަމަ ދިން ގޮތަކަށް ދަމުން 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 ގޮސް ހަވާލުކޮށްލާނެ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މި ތެދުވެރިކަމުގެ މި ސިފަޔަށް ވަރަށް ބޮޑަށް ވިސްނަންވާނެ. ކޮންމެއަކަސް އަނެއްކާސް ކުއްޖަކާ ގުޅޭ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ލުބާ. ލުބާ. ލުބާ ކިހިނެއް ހާލު؟ ލުބާގެ؟ ރަނގަޅު. ރަނގަޅު. ދެން އެހެންވީމަ ލުބާގެ އުމުރަކީ ކިހާވަރެއް؟ 3. 3. އެހެންވީމަ ލުބާޔަށް ބުނެދޭންވީ ލުބާގެ ހާލު ރަނގަޅު ކަން ލުބާޔަށް ކިހިނެއް އެނގުނީ؟ ކިހިނެއް އެނގުނީ؟ ލުބާ ވަރަށް ރަނގަޅު. ލުބާގެ ހާލު ރަނގަޅުވީމަ ދޯ؟ ލުބާ ބަލިއެއްވެސް ނޫން، އަލްޙަމްދުލިއްލާހް. ލުބާ އެއްވެސް ތާކަށް ތަދެއްވެސް ނުވޭ، އަލްޙަމްދުލިއްލާހް. އެހެންވީމަ ލުބާ އެނގޭ، އަލްޙަމްދުލިއްލާހް، މިވަގުތު ލުބާގެ ހާލު ބަރާބަރުކަން ދޯ؟ ދެން ކީކޭ ބުނާނީ ލުބާ އެހެންވީމަ؟ ޙަމްދު ކުރަން. އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. ދޯ؟ އެހެންވީމަ ހާލު ބަލާ، ހާލު ބުނާއިރުގަ ރަނގަޅު ދޯ؟ އަލްޙަމްދުލިއްލާހް. ރަމީޒްބެ ހީވަނީ ކުޑަކޮށް އެކަމަކު ވަރުބަލިވެފަ ހުރި. ރޯދަތަ މިއަދު އަނެއްކާ؟ ރޯދަތަ؟ ކުޑަކޮށް ކާލާގެން ރޯދަ ދޯ؟ ކާ ރޯދަ ދޯ؟ އެހެންވީމަ ރަނގަޅު. ތިވަރު ކުދިން، 3 އިޔާސް ކުދިން ހިފާނީ ކާ ރޯދަ ދޯ؟ ބޮޑެތި ކުދިން ހިފާނީ ނުކާ ރޯދަ ދޯ؟ ރޯދައިން ހިފީ. ދެން މިއޮތީ އަނެއް މަސައްކަތް އިނގޭ. ވަރަށް މުހިއްމު މަސައްކަތެއް އޮތީ. 3 އިޔާސްގެ ކުއްޖެއްވީމަ ކޮށްދޭންވީ ކަމަކީ މި ތިން ކުލައިގެ ނަން ބުނެދޭންވީ. ތިން ކުލައެއް. ތްރީ ކަލާސް ބުނެދޭންވީ. ފުރަތަމަ؟ އޮރެންޖް. ގްރީން، ޕާޕަލް. ޕާޕަލްތަ އެންމެ ރީތި؟ އެންމެ ރީތި ކޮން ކުލައެއް؟ ޕާޕަލް. އެހެން ދެން ރަހީމްބެ ރަމީޒްބެ ވާނެ އެއްދުވަހަކުން މި ޕާޕަލް ކުލައިގެ ކޮންމެސް އެއްޗެއް ދޭން އިނގޭ. ކޯއްޗެއް ހުންނަނީ ޕާޕަލް ކުލައިގެ؟ މާ ހުރޭތަ؟ ފްލާވަރސް. ޕާޕަލް ކުލައިގެ. އެހެން ދެން ތި ގޭގަ ހުރޭތަ ޕާޕަލް ކުލަ؟ ލައްބަ. ކޮންތާކު ހުންނަނީ ޕާޕަލް ކުލަ؟ އެނދުގަތަ؟ ކީކޭ؟ ބޭގުގަ. އެހެންތަ؟ ވަރަށް ލޯބި ލޯބި ބޭގަކަށް ވާނެ. އެއްދުވަހަކު މާ ރަމީޒްބެ ދައްކާލަން ބޭގު އިނގޭ. ޕާޕަލް ކުލައިގެ. ދޯ؟ ދެން އަނެއް ހުރޭތަ ހެދުމެއް ޕާޕަލް ކުލައިގެ؟ ކީކޭ؟ ސޫރަތެއް ކިޔަވާނެ. މާޝާ ﷲ. އެހެންވީމަ ރަމީޒްބެ ވާހަކަ މިހިސާބު އެއްކޮށް މެދުކަނޑާލީ މި އިނގޭ. ދެން އަޑުއަހާލަން މި ހުންނަނީ މިހާރު. އޯކޭ، އާ ފައްޓާ. އާ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. މާޝާﷲ. صدق الله العظيم. ރަމީޒްބެ ހީކުރީ އަނެއްކާ އާޔަތެއް ކަމަށް އަނެއްކާ. ކުޑަކޮށް އޮޅިފަ ޟަމީރު ދެމަ ހުރީ. ވަރަށް ވަރަށް ރީތި ކިޔަވައިދޭ އިނގޭ. ކޮން ކުއްޖެއް ގުރުއާން ކިޔަވައިދެނީ؟ މަންމަ. މަންމަ ދޯ ގުރުއާން ކިޔަވައިދެނީ. ރަމީޒްބެ ހީވެއްޖެ ތިވަރު ކުދިންނަށް އަބަދުވެސް މަންމަ ވޭ ކިޔަވައިދެނީ. އެހެންވެގެން މި އަހާލީވެސް އިނގޭ. ކޮން ސްކޫލަކަށް ދަނީ؟ ދަންތަ ސްކޫލަށް؟ ޝައިން. ޝައިން. ވަރަށް ބޮޑަށް ޝައިން ވެފަތަ ހުންނަނީ މި؟ ލައްބަ. ޝައިން ވެފަ ހުންނަނީ. މި ލޮލަށް އުނދަގޫވޭތަ މި ޝައިން ވެގެން ގޮސް؟ ނުވޭ. އަނެއް ޝައިންގެ އަނެއް ކޮން ނަމެއް ޓީޗަރެއް ކިޔަނީ؟ ހާ؟ ޓީޗަރ ކިޔަނީ ކޮން ނަމެއް؟ އާންޓީ. އާންޓީ ކިޔަނީ ކޮން ނަމެއް އެހެންވިއްޔާ؟ އީ އާންޓީ. އީ. ޒީ އާންޓީ ދޯ؟ އެހެންތަ؟ ޒީ އާންޓީ ކީއް ކޮށްދެނީ އެންމެ ގިނައިން؟ ހޯމްވޯކް. މަޖާ ކުރަނީ ދޯ؟ ކީއް ކުރަނީ އެންމެ ގިނައިން؟ ކުޅެނީ؟ ކުލަ ޖައްސާ ފޮތް ލިޔާ. ކުލަ ޖައްސާފަ ލިޔޭ ކަންތައް ކޮށްދެނީ ދޯ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު ޓީޗަރެއް އެހެންވީމަ ޒީއަކީ ދޯ؟ އެހެންވީމަ ޒީ އާންޓީ ކައިރި، މިހާރު ޒީ އާންޓީ އެބައޮތް ކަންނޭނގެ ޓީވީ ބަލަން. އަޅެ ޒީ އާންޓީ ކައިރި ބުނެބަ އީދު މުބާރިކޭ. މުބާރިކް. އީދު މުބާރިކް. އީދު މުބާރިކް. މާޝާﷲ. މިހާރު ޒީ އާންޓީ ހުންނާނެ ހަމަ އުފަލުން މިހެން ވަރަށް ބޮޑަށް ހެވިލާފަ. އިނގޭ؟ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. އަދި ކުއްޖަކާ ގުޅޭތޯ ރަމީޒްބެ މިއުޅެނީ އިނގޭ. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރަމީޒްބެ ޕްރޮގްރާމް ގުޅާލީމަ އިނގޭ. އީދު މުބާރަކް. އީދު މުބާރިކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިން މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމްގަ ރަމީޒްބެ ހީވަނީ ދެން މިއަދު ގުޅޭނީ އެންމެ ފަހު ކުއްޖާޔާހެން. އެކަމަކުވެސް އޭގެ ކުރީގަ ރަމީޒްބެ ކުރިން ދައްކާލި ވާހަކަ ދައްކާލުމުގެވެސް ކުރީގަ އަދި ބުނެލަން ބޭނުންވަނީ މި ޕްރޮގްރާމާ ބެހޭގޮތުން ކުޑަކުޑަ ވާހަކައެއް. އެއީ މިއީ ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންގެ މި އުފާވެރި ވަގުތުކޮޅު ނުވަތަ މި ވަގުތުކޮޅަކީ އުފާވެރި ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ، މަޖާ ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ، ޢިލްމީ ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ، އެޑިއުކޭޝަނަލް ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ ތައްޔާރުކޮށްފައި ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް މި ގެނެސްދެނީ ދެ ޗެނެލްއަކުން. އެއީ މުންނާރު ޓީވީއާ ވީ ޓީވީ. މި ދެ ޗެނަލްގެ ހުރިހާ ކުދިންނަށްވެސް ރަމީޒްބޭމެންގެ މި ޓީމްގެ ފަރާތުންނާ، މިނިސްޓްރީގެ ފަރާތުންނާ، މިނިސްޓަރގެ ފަރާތުންނާ، އަދި ޚާއްޞަކޮށް ތިޔަ ހުރިހާ ކުދިންގެ ފަރާތުން ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ވީ ޓީވީއަށާ މުންނާރު ޓީވީގެ ހުރިހާ ކުދިންނަށް، ހުރިހާ ލޯބި ލޯބި ކުދިންނަށް. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިންނަށްވެސް ރަމީޒްބޭމެން މި ޝުކުރު ދަންނަވަނީ އެކުދިން މި ވަރަށް ބޮޑު، ބޮޑު މަސައްކަތެއް ކުރަނީ. ބައިވަރު، ބައިވަރު ތާ ތިބެގެން ވަރަށް ގިނަ ކަންތައްތައް ކޮށްގެން ތި ކުދިންނަށް ޕްރޮގްރާމް ފެންނަނީ. އެހެންވީމަ އިނގޭ؟ ކޮންމެއަކަސް މިއަދުގެ އެންމެ ފަހު ކުއްޖާ މިހާރު މިހިރީ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކޮން ކުއްޖެއް މީ؟ ނައިޝަމް. ނައިޝަމް. ނައިޝަމް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހެންވޭރު. ހެންވޭރު. ހެންވޭރު ދޯ. ރަމީޒް މިހާރު ހުރިހާ މާލޭން ގުޅޭ ހުރިހާ ކުދިން ކައިރި އެބަ އަހާލަން އެ ކުއްޖެއްގެ ހުރި ރަށުގެ، އަވަށުގެ ކުލަޔަކީ ކޮބާތޯ. އޭގެ ކުރީގަ ރަމީޒް ބުނެލަން ބޭނުންވަނީ ޓީވީގެ އަޑު މަޑުކޮށްލާށޭ. އިނގޭ؟ މިހާރު އަދިވެސް ކުޑަކޮށް މަޑުކޮށްލާ. އެ އުޅެނީ ފާޑެއްގެ ރޮބޮޓެއް އެބަ އުޅޭނެ ތި ގޭތޯ ދިޔަ. ރަނގަޅު މިހާރު. އިނގޭ އެހެންވެއްޖިއްޔާ. އެހެންވެއްޖިއްޔާ ޓީވީއާ ކުޑަކުޑަކޮށް ދުރަށް ޖެހިލާދީ. އޭރުން ރަނގަޅުވާނެ. އިނގޭ؟ އޯކޭ، މިހާރު ބަރާބަރު. އެހެންވީމާ، ރަމީޒްބޭ ބުނެލަން ދެންމެ ގުޅުނީ މި ހެންވޭރުގެ ކުލަ އިނގޭތަ؟ ކޮން ކުލައެއް ހެންވޭރުގަ ހުންނަނީ؟ ނޫކުލަ. ނޫކުލަ. ވަރަށް ރަނގަޅު. އިނގޭ، އެހެން ކުދިން ކައިރިވެސް ބުނެއްޗޭ މި ވާހަކަ. ކުރީ ޒަމާނު ކުދިންނަށް އިނގޭނެ ވަރަށް. ކުރީ ޒަމާނު ތިމީހުން ވަރަށް އަވަށްވާނެ. އިނގޭ، މިސާލަކަށް މާފަންނު ކުދިން ވެސް ވަރަށް، ރަމީޒްބޭ މާފަންނު ވިއްޔާ، ރަމީޒްބޭ އިނގޭނެ. ދެން ހެންވޭރު ކުދިން މަސް ބާނާ ބައިވަރު ކަންތައްތައް ކުރާނެ ހަމަ އެގޮތަށް. އިނގޭ، އެގޮތަށް މާޗަންގޯޅި ކުދިން، ގަލޮޅު ކުދިން މިގޮތަށް ގޮސް މި ހަތަރު އަވަށު ކުދިންގެ ތެރޭގަ ހުންނާނެ ވަރަށް ރަނގަޅު ކަންތައްތަކޮށް ބޮޑެތި ބޮޑެތި ވާދަވެރިކޮށް، ފުޓްބޯޅަ ކުޅުމާ ކިޔާ ބައިވަރު ކަންތައްތައް ހުންނާނެ. އިނގޭ، މިހާރު ދެން އަދި އޮބައި އިތުރަށް ދެ އަވަށް، މާލެއަށްވުރެ ބޮޑު އަވަށެއް މާލޭގަ އޮބައި. އެއީ އަދި އަރަތެއް. އެހެންވީމަ އެ އަވަށަށް ދޭނެ އަނެއް ކުލައެއް އަދި ނުވެ އެނގޭ. އިނގޭ، މިހާރު އެއްކުއްޖަކު ދީފި ކަޅުކުލަ. އަނެއް ދެން އޮތީ ވިލިނގިލި، ވިލިނގިއްޔަށް ދީފި ރަތްކުލަ. އެމަ ހަ އަވަށް މި އޮންނަނީ މާލޭގަ ދޯ؟ އަޅެ ކިޔާލަބަ ހަ އަވަށުގެ ނަން. މާލޭގަ އޮންނަ ހަ އަވަށް ކިޔާ. ކީކޭ؟ ހެންވޭރު. ހެންވޭރު. މައްޗަންގޮޅި. މައްޗަންގޮޅި. މާފަންނު. މާފަންނު. ވިލިގިލި. ވިލިނގިލި. ހުޅުމާލެ. ހުޅުމާލެ. އަދި އެކެއް މަދުވޭ އެބަ. ހެންވޭރު މައްޗަންގޮޅިއަށް އައި. އެ ދޭތެރޭގަ އަދި އޮންނަންވާނެ އެކެއް. މާފަންނު. މައްޗަންގޮޅިއާ ޖެހިގެން މާފަންނު. ހެންވޭރާ މައްޗަންގޮޅިއާ ދޭތެރޭގަ. ފެހިކުލާގަ. ގަލޮޅު. ގަލޮޅު. އެ ތަރުތީބުން އައުން ނިކަން ފަސޭހަވާނެ އިނގޭ. މިސާލަކަށް މި ހެންވޭރާ ޖެހިގެން ގަލޮޅު، ގަލޮޅާ ޖެހިގެން މައްޗަންގޮޅި، މައްޗަންގޮޅާ ޖެހިގެން މާފަންނު. ހަމަ މިކޮޅުން ދަންޏާ މާފަންނު، މައްޗަންގޮޅި، ގަލޮޅު، ހެންވޭރު. ދޯ؟ ވަރަށް ބޮޑަށް މި މައުލޫމާތުތައް ދަސްކުރައްޗޭ އިނގޭ. އެހެންނޫނީ މިހެން ދަމުން ދަމުން ގޮސް ކުދިން ހަނދާން ނެތިދާނެ ކުރީ ޒަމާނުގެ ކަންތައްތައް މާލެއާ ބެހޭ ގޮތުން. ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މި މައުލޫމާތު ވާނީ ދަސްކޮށް ބަހައްޓަން އެހެން ކުދިންނަށް ކިޔާދޭން. މީތި ޖެހޭނެ ވަރަށް މިސާލަކަށް ތި ކުދިން ބޮޑުވެގެން އަދި މާ ކާފަ ކިޔާގެން މިހެން އުޅޭއިރު އެ ކުދިން ނޭނގިދާނެ އެ ވާހަކަ ކިޔާ ނުދީ އޮތިއްޔާ. ދޯ؟ އެހެންވީމަ ކިޔާއްޗޭ ކޮންމެއަކަސް އިނގޭ. ހިނގާ ސުވާލު ބަލަމާ. ތަންކޮޅެއް ލަސްވެއްޖެ ސުވާލު ނުބަލާ ދޯ؟ އަވަސް ސުވާލު ދައްކާލަން އިނގޭ. އޯކޭ ސުވާލު. ތައްޔާރު؟ އޯކޭ. ފެންބުއިން ސުންނަތްވެގެން ވަނީ ކިހިނެއް ހެއްޔޭ؟ ފެންތަށި އެކީގަ އެއްނޭވައިން ބޯލާނީއޭ، ތިން ފަހަރުން މަޑުމަޑުން ބޯލާނީއޭ، ދެން ފުންމަމުން ފުންމަމުން ފެން ބޯނީއޭ. ކޮންގޮތެއް ރަނގަޅީ؟ ށަވިޔަނި. ށަވިޔަނި ތިން ފަހަރު ފެން ބޯލާނީ. ރަމީޒާ ބަލާނީ ތަންކޮޅެއް އަވަސްކޮށްލާ އިނގޭ. ބަރާބަރު ސުވާލުގެ ޖަވާބު އިނގޭ. އެހެންވީމަ ރަމީޒާ ވަރަށް އަވަސްކޮށްލާ މިހާރު މިހިރީ. ވަރަށް ވަރަށް ރަނގަޅު ޖަވާބު. މާދަމާ އަދި ރަމީޒު އިންޝާﷲ މިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާނަން. މިވަގުތަށް ރަމީޒު ވަކިވެލަން މި ޖެހެނީ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް ޢީދު މުބާރަކް ކިޔަމުން. އޯކޭ؟ އަދި އެބަ މަސައްކަތެއް އެކަމަކު. އެއީ އެއްކަލަ އަނެއް ހެންވޭރު މާފަންނު މި ހުރިހާ އަނެއް އަވަށްތަކުގެ ކުލަތައް ވާނެ ކުދިންނަށް ކިޔާދޭން. އިނގޭ؟ އޯކޭ، މަސައްކަތެއް ހަވާލު ކުރުމުން ރަމީޒު މި ވަކިވެލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ރަމީޒުގެ ޕްރޮގްރާމް ދެން މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އައިސް، ނިންމާލުމުގެ ކުރީގަ ރަމީޒުގެ ޕްރޮގްރާމް ބެހޭގޮތުން ކުޑަކުޑަ ވާހަކައެއް ބުނެލާނަން. ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ކުދިންނަށްޓަކާ ގެނެސްދެވޭ ވަރަށް ރީތި، ވަރަށް ރަނގަޅު، ވަރަށް އުފާވެރި މަޖާ ޕްރޮގްރާމެއް ކަމަށް ރަމީޒުބެ މައުލޫމާތު ލިބިފަ އޮތީ. އިންޝާﷲ ރަމީޒު ރަމަޟާން މަސް ނިމެންދެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވޭތޯ ބަލާނަން. ނިންމާލަމުން ރަމީޒުބެ ބޭނުންވަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ރައްކާތެރިކަމަށް އެދެން. ރަމީޒުބެ އަބަދުވެސް ބޭނުންވަނީ ތިޔަ ހުރިހާ ކުދިން އުފަލުގަ، ރައްކާތެރިކަމާ، މަޖަލުގަ، އަދި މި އުޅެން، އަދި ޚާއްޞަކޮށް އެއްވެސް ކުއްޖަކީ މިހެން ރޮއިފަ ދެރަވެފަ ހުންނަ ކުއްޖަކަށް ނުވާން. ހުރިހާ ކުދިން ވެސް ވާނެ ނިކަން އުފަލުގަ ހަމަޖެހިގެން އުޅެވޭތޯ ދުޢާ ކުރަން، އެކަމުގަ އުޅެން މަސައްކަތް ކުރަންވާނެ. އެހެންވީމަ ރަމީޒުބެ ހަމަ ތަކުރާރުކޮށްލަން ބޭނުންވަނީ ތިޔަ ހުރިހާ ކުދިންނަށް އުފަލުގަ އުޅޭށޭ، ހިނިތުން ވެލާށޭ، ނިންމާލުން ކުރިން ވެސް ރަމީޒުބެ ބޭނުންވަނީ ހިނިތުން ވެލާށޭ ބުނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.